ผู้นั้นคือผู้ที่เตรียมตัวเวียนว่ายในวัฏทุกข์ ได้เวียนว่ายในวัฏทุกข์แน่นอน และมันเป็นอยู่ตลอดเวลาทุกขณะจิตจนคุ้นชิน พวกเราจะติดอยู่ในวัฏทุกข์ จนพวกเราลืมไปแล้วว่าเราติดอยู่ พวกเราคือจิต พวกเราลืมไปแล้วว่าพวกเราเป็นจิต พวกเราไปสำคัญว่าเป็นมนุษย์ซะแล้ว พอร่างกายมนุษย์ตายไป พวกเราก็ไปสำคัญว่าเราเป็นสัตว์น้ำไปแล้ว พอไปเกิดในสัตว์น้ำ แต่พอความเป็นสัตว์น้ำแตกสลายไป เราก็ไปเกิดเป็นสัตว์บก อ้าว ไปหลงว่าตัวเองเป็นสัตว์บกอีกแล้ว เที่ยวเป็นล้านๆๆๆเลย รอให้พวกเราไปเกิดเป็น แต่ภาชนะที่เป็นมนุษย์เนี่ย มีอยู่กระจ้องหนึ่งนิดเดียว เศษฝุ่นนี่ โอกาสจะได้มาเป็นมนุษย์นี่ เศษฝุ่นอย่างเงี้ย เหมือนเราเอามือไปหยิบเม็ดดินขึ้นมาจากพื้นโลกอะ ได้ดินแค่ไหนนั่นแหละโอกาสเป็นมนุษย์อะ ส่วนเม็ดดินที่เหลืออยู่ในโลกใบเนี้ย นั่นแหละโอกาสเกิดเป็นสัตว์ โอกาสจะเป็นมนุษย์ยากไหม นี่หมายถึงเราคือจิตนะ เรามาอาศัยในภาชนะนี้เฉยๆนะ เพราะงั้น ท่านจะเป็นตัวอะไรกันแน่ ดวงจิตทั้งหลาย จะเป็นคน หรือว่าจะเป็นสัตว์น้ำ หรือว่าจะเป็นสัตว์บก สัตว์ปีก สัตว์ในอากาศ ในอวกาศ จะเป็นตัวอะไร ตอนไปเกิดเป็นแมวก็เข้าใจว่าตัวเองเป็นแมว เลี้ยงลูกดูแลครอบครัวอย่างดีเลย สักพักหนึ่งตุยไป ไปเกิดเป็นสุนัข ก็เข้าใจเป็นสุนัขอีก เลี้ยงลูกเลี้ยงครอบครัวอย่างดี ลูกเยอะแยะมากมายเลย ดูแลอย่างดิบดี เอ้า แล้วลูกที่เป็นแมวอ่ะ คิดถึงไหม ไม่คิดถึงหรอก ลืม พอเริ่มเป็นสุนัข ก็เข้าใจว่าตัวเองเป็นสุนัข สรุปแล้วจะเป็นตัวอะไร ฮะ พอร่างกายนี้ตุยไปตอนเนี้ย ไปเกิดเป็นสุนัข เป็นแมว เป็นปลา เป็นหมึก เป็นกุ้ง เป็นหอย เป็นกิ้งกือ ไส้เดือน หนอน นก หนู แมลง สรุปแล้วจะเป็นตัวอะไร พวกเราทั้งหลายผู้เป็นจิต จิต พวกเราคือจิต เราแค่เปลี่ยนภาชนะไปเรื่อย ไปเรื่อย ไปเรื่อยเลย ทำไมเราถึงชอบเปลี่ยนภาชนะ และเราก็ไม่รู้ด้วยว่าเราจะไปได้ภาชนะใด เหมือนกับเราจับฉลากอะ สุ่มเอาเราจะได้ตัวไหนอะ เราชอบคิดถึงเรื่องอะไร นั่นแหละมันจะเหนี่ยวนำให้ได้เป็นสิ่งนั้นน่ะ ลองหวงอะไรบางอย่างมากๆสิ หวงแผ่นดินน่ะ หวงเข้าไปสิ ได้เป็นกิ้งกือไส้เดือนเฝ้าแผ่นดินนั่นแหละ อยากหวงแผ่นดินน่ะ สรุปแล้วจะเป็นตัวอะไร ถามตัวเองสิ จะเป็นตัวอะไร ตอนนี้โชคดีมาก ตอนนี้โชคดีมาก ได้ภาชนะเป็นไอ้ก้อนเนี้ย เรียกว่ามนุษย์เนี่ย ก้อนนี้มันมีชื่อเรียกว่าอะไรไหม ใครบอกว่ามันชื่อว่ามนุษย์ ใครบอกว่ามันแปลว่าคน คนแปลว่า มุนุยปุ้ย แม่นบ่ คนแปลว่า มุนุยปุ้ย แหลก เละ นั่นแหละคนน่ะ มาจากคนเนาะ คนแปลว่ามุนุยปุ้ย สมมุติว่าก้อนนี้เป็นคน สมมุติได้เนี่ย อาศัยเสียงนี่มาบอกว่าคน มันคนตรงใด มันบ่ได้คนนี่ มันอยู่ซื่อ คันคนมันต้องเฮ็ดจั่งซี้ มันบ่แม่น มันเป็นคนหม่องใด เอา ภาษาคอควายกับนอหนูเนี่ย เป็นหยังคือมีอำนาจเฮ็ดให้เฮาเชื่อว่าคำคำนี้ ตัวหนังสือสองตัวนี้ กลายเป็นสิ่งนี้ได้ อ่านตัวหนังสือเบิ่งเปียง อ่านตัวหนังสืออยู่ไสก็ได้ จั่งซี้ มันมีอิหยังมาบอกว่ามันเป็น 1 2 3 4 5 6 7 อิหยังบอก เฮาก็คิดให้ค่าไอ้โตสีนี่ สีนี่ ลักษณะนี่ ขีดแบบนี้ คือเลข 7 เลข 10 เลข 1 เลข 2 เฮาคิดให้ค่าสิ่งนี้ สิ่งนี้เขาเอิ้นว่ารูป เป็นภาชนะ เป็นวัตถุธาตุ เป็นรูป ทุกอย่างบนโลกใบนี้เป็นรูป อาจจะเว้าเรื่องนี้ให้ฟังดีกว่า เข้าใจจิตให้ได้เด้อพวกเฮา ผู้ใดฟังเข้าใจได้ตอนนี้ก็จะแจ้งในธรรมตอนนี้ ธรรมะเป็นเรื่องง่ายๆ พวกเฮาฟังตรงนี้ให้เข้าใจให้ได้ เข้าใจได้ เขาจะแจ้งในธรรมเลย แล้วก็บ่เกิดด้วย พระอาจารย์เว้าไปแล้วเมื่อสักครู่นี้รอบหนึ่ง กลับมาเว้าลาวอีกแล้ว สิเว้าไทยก็กลับมาเว้าลาวคือเก่า พอเว้าลาวสักพักก็อยากกลับไปเว้าไทยใหม่ มันบ่ชิน มันจะเอาภาษาหยังกันแน่ นี่คือภาษานะ เฮาอาศัยภาษา ตรงนี้ผู้ใดฟังเข้าใจบ้าง เฮาอาศัยภาษา นั่นหมายความว่าภาษานี่เป็นธรรมชาติหนึ่งที่เฮากำลังอาศัย นั่นหมายความว่าเฮาบ่แม่นเสียงนี่ เฮาคืออิหยังอะ เป็นหยังเฮาต้องอาศัยภาษา นั่นหมายความว่าเฮาเป็นธรรมชาติหนึ่งที่บ่มีภาษา ตรงนี้ผู้ใดเข้าใจได้เตรียมบ่เกิด ง่ายๆ แค่นี้เข้าใจได้บ่เนี่ย เสียงนี่ภาษาที่ใช้อยู่เนี่ย หรือเอิ้นว่าความคิดเนี่ย มันจะเว้าในใจก็ดี มันจะเว้าเปล่งเสียงออกมาก็ดี นี่คือภาษาสมมุติ เข้าใจบ่คำว่าภาษาสมมุติ มันบ่ได้มีตัวตนอยู่จริง เข้าใจคำว่าสมมุติบ่ สมมุติว่าเฮาเป็นผู้ชาย สมมุติว่านี่คือคน คนผู้ชาย คนผู้หญิง เคยเห็นปวกผู้ชาย ปวกผู้หญิงบ่ ลองไปเบิ่งปวกเบิ่งเปียง คันเขาสมมุติว่าเขาเป็นผู้ชาย เป็นกษัตริย์ เขาสมมุติว่าเขาเป็นปวกยากจน เป็นปวกผู้หญิง ไปเบิ่งเปียง มันเบิ่งหม่องใดว่าเป็นกษัตริย์ เป็นผู้ชายผู้หญิง เป็นรวยเป็นจน เบิ่งหม่องใด เอาไปเบิ่งปวกเบิ่ง มีหยังบอกบ่ บ่ สมมุติในสังคมของสัตว์มันสมมุติกันได้แม่นบ่ เฮาก็เป็นประเภทนั้น ลองให้พวกสัตว์เดี๋ยวมาเบิ่งคนเปียง มันก็ว่าสัตว์พวกนี้ยังหน้าตาเดียวกันหมดเลย แล้วพวกเฮาสมมุติว่าเฮาเป็นคนรวยคนจน ไปถามสัตว์เบิ่งเปียง อิหยังรวยจน คนผู้นี้เป็นกษัตริย์ คนผู้นี้เป็นประชาชน คนผู้นี้เป็นผู้ชายผู้หญิง คนผู้นี้โง่ คนผู้นี้ฉลาด ไปถามปวกเบิ่งเปียง ปวกมันบอกใส่หยัง โง่ฉลาดคือหยัง รวยจนคือหยัง ดีชั่วคือหยัง มันเห็นแต่คนทั้งนั้นเลยอยู่เนี่ย เห็นแต่เป็นสิ่งมีชีวิตอย่างหนึ่งที่ไร้สาระ มันบ่ได้ต้องการ พวกเฮาเข้าใจตรงนี้บ่ว่า เฮาสมมุติ เฮาสมมุติใส่หัวโขน เคยเป็นเล่นหัวโขนเป็นพระเอกนางเอกบ่ สวมหัวโขนว่าเป็นพ่อ สวมหัวโขนว่าเป็นลูก สวมหัวโขนว่ามีชื่อมีนามสกุล นามสกุลพวกเฮาอะ ลองให้ผู้ใดลบมันทิ้งเบิ่ง หรือมาด่านามสกุลนี่เบิ่งเปียง เฮาเจ็บ เป็นหยังคือเจ็บ มันเจ็บอยู่ไส เจ็บในใจ ใจเป็นแผลบ่ คือจั่งเจ็บ พวกเฮานี่เอิ้นว่าจิตวิปลาส จิตทุกดวงบนโลกใบนี้เป็นจิตวิปลาส พวกเฮาทุกดวงจิตเลย เอิ้นว่าจิตอวิชชา จิตที่บ่รู้ว่าตัวเองเป็นจิต หังไปหลงว่าตัวเองเป็นคน วิปลาสบ่ จิตบ่รู้ว่าตัวเองเป็นจิต ไปหลงว่าตัวเองเป็นเสียง เนี่ย หลงว่าตัวเองกำลังเว้า เชื่อว่าเสียงนี่มันมีอยู่จริงๆ เสียงบ่เคยมีตัวตนอยู่จริง แม่นบ่ จับต้องได้บ่ คันจับต้องบ่ได้เป็นหยัง มันคือเฮ็ดให้เฮาเจ็บได้ ย้อนเฮาถือครองเสียงนี่แม่นบ่ เป็นหยังคือถือครอง เพราะเชื่อว่าเสียงมีตัวตน โง่หรือฉลาด นี่เขาเรียกว่าอวิชชา เห็นนามก็คืออาการปรุงแต่งเนี่ย เป็นโตเป็นตน พระพุทธเจ้าสอนให้เห็นว่ารูปและนามบ่มีโตบ่มีตน เรียกว่าอนัตตา สัพเพ ธัมมา อนัตตา สภาวะทั้งรูปและนามนี่บ่มีโตตนอยู่จริง เพราะหยัง เพราะเฮาคือจิต เฮาแค่มาอาศัยนามและรูป เพื่อใช้ในโลกใบนี้ ร่างกายนี้เป็นของที่อยู่ในโลกใบนี้ เสียงนี้ก็ไว้ใช้อยู่ในโลกใบนี้ มโนภาพที่นึกก็อาศัยอยู่ในโลกใบนี้ อารมณ์ทั้งหลาย อารมณ์สุขทุกข์สงบวุ่นวาย เป็นอาการที่มีไว้ใช้ในโลกใบนี้ แม่นบ่ ความจำ ที่เฮาจำว่าแต่น้อย มีพ่อมีแม่ มีผู้เฒ่า มีหยัง เรื่องราวจนเฮาเติบโตมาเนี่ย เฮาจำ ความทรงจำ เฮาอาศัยมัน เฮาอาศัยสิ่งหมู่นี้เลย ไว้ใช้อยู่ในโลกใบนี้ แม่นบ่ ความรู้ อาการที่เฮารับรู้ถึงเสียงนี่นะ รับรู้ถึงกลิ่น รับรู้ถึงรสชาติ รับรู้ถึงสัมผัส รับรู้ถึงอาการปรุงแต่งเนี่ย โตที่รู้อยู่ตอนเนี่ย นี่คือเครื่องมือที่ไว้ใช้ในโลกใบนี้ แต่ว่าจิตมันบ่ได้อยู่ในโลกใบนี้ คันเฮาจะมาอาศัยอยู่ในโลกสมมุตินี้ เฮาจะต้องมีร่างกายและก็อาการปรุงแต่ง เพื่อไว้ใช้อยู่ในโลกใบนี้ เป้าหมายที่จิตมาอาศัยอยู่ในโลกแห่งนามรูปนี้ เพื่อจะได้เรียนรู้ว่าทั้งหมดนี้บ่แม่นเฮา คันจิตเห็นว่าทั้งหมดนี้บ่แม่นเฮาได้ จิตมันจะทิ้งอาการทั้งหมดนี้ทันที เอิ้นว่าเกิดพุทธภาวะโพร่งบรรลุธรรม จิตมันจะคลายตัวออกจากการยึด ตอนนี้เฮายึดว่าเฮาเว้า ผู้ใดเห็นได้ว่าเฮาคิด อ่ะ เดี๋ยวเว้าเรื่องหนึ่งให้ฟัง เข้าใจได้ ธรรมชาติของกระบอกไฟฉาย สมมุติว่านี่คือกระบอกไฟฉาย กระบอกไฟฉายนี่มันมีแสงส่อง แสงที่ส่องออกจากกระบอกไฟฉายนี่ นี่สมมุติว่ากระบอกไฟฉาย เดี๋ยวบ่เห็น เจ้าฮู้จักบ่นี่ นี่กระบอกไฟฉายเด้เนี่ย นี่สมมุติเด้อ สมมุติ รู้จักสมมุติบ่ แปลว่าหยัง แปลว่ามันบ่แม่น แม่นบ่ เออ อันนี้สมมุติว่าเป็นคนเด้อ แสดงว่าเป็นหยัง แสดงว่ามันบ่แม่นคน มันเป็นรูปอย่างหนึ่ง เป็นวัตถุธาตุที่มีไว้ใช้ในโลกใบนี้เพื่อแตกสลาย ทุกอย่างที่เฮามาอาศัยในภาชนะใดๆ มีอายุขัยบ่โดน สิ่งที่เฮาสร้างเนี่ยมันอยู่ได้บ่โดนดอก เดี๋ยวมันก็แตกสลายแล้วเนี่ย ค่อยบ่เปลี่ยน แม้แต่โลกใบเนี่ย มันบ่โดนดอก เดี๋ยวมันจะแตกละเอียดหมด โลกของเฮาเนี่ยลอยอยู่ไส ลอยอยู่ในความว่างๆ แม่นบ่ ลอยตุป่องตุป่องอยู่ในความว่างๆ รอเวลาแตกสลาย ประเด็นคือโลกใบนี้เกิดมาจากไส เกิดมาจากพลังงานก่อตัวรวมตัวจนเป็นโลก แล้วพลังงานเกิดมาจากไส เกิดมาจากเนื้อความว่างเปล่าของธาตุต้นกำเนิด คือจิตเฮานั่น เพราะงั้นทุกสิ่งที่เกิดขึ้นมาจากเนื้อความว่างอันเป็นธาตุต้นกำเนิด เกิดขึ้นมาเพื่อแตกสลายทั้งสิ้น ร่างกายมันเนี่ยนั่งตาเหลือก เฮ็ดตาแป๊บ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 อยู่นี่ แม้แต่ตาพระอาจารย์เองก็เลย รอมื้อแตกสลาย มีเวลาบ่โดน เมื่อเฮาฮู้ว่าชีวิตเฮาอยู่ได้อีกบ่โดน สมมุติว่าเฮาอยู่ได้อีก 3 มื้อ เจ้าจะเฮ็ดอิหยัง เจ้าจะเตรียมโตเกิดต่อไป หรือเจ้าจะเตรียมโตบ่เกิด โอ้ย ใช้คำว่าเจ้าบ่เอา พวกเฮา พวกเฮาเตรียมตัวจะเกิดต่อไป หรือเตรียมตัวจะบ่เกิดอีกต่อไป มีทางเลือกอยู่สองทาง พวกเฮาจะเอาแบบใด ถามเจ้าของเบิ่ง เอาบ่เกิด เอาบ่เกิด แล้วฮู้บ่ว่าการบ่เกิดเป็นแบบใด ทุกครั้งที่เฮาไหลไปกับเสียงที่เว้านี่ แล้วเชื่อว่าเฮากำลังเว้านี่ นี่แหละคือจิตเกิด คันเฮาคุ้นชินกับการอาศัยเสียงอยู่ตลอด นั่นแหละ เฮ็ดจั่งใดก็เกิด คันเฮารู้ว่าเอาที่เว้าอยู่นี่มันบ่แม่นเฮานี่ มันจะตัดกระแสแห่งการไหลหยุดทันที เพราะว่ามันรู้ว่าเฮาบ่แม่นเสียงนี่ เสียงนี่เป็นนาม เป็นอาการจิต เดี๋ยวบอกให้ฟังมันเป็นอาการจิตเลย นี่คือกระบอกไฟฉาย นี่คือกระบอกไฟฉายจริงๆ จะว่าจริงปานใดมันก็บ่แม่นหรอก เพราะจริงก็บ่มีอยู่จริง ตรงนี้เข้าใจได้บ่ คำว่าจริงเป็นเพียงภาษา คำว่าปลอมก็บ่มีอยู่จริง ก็เป็นเพียงภาษา จริงกับปลอมจึงเป็นเพียงแค่ภาษา บ่มีอยู่จริงทั้งคู่ ตรงนี้เข้าใจได้บ่ เข้าใจเนาะ ผู้ใดฟังบ่เข้าใจเนี่ย ไปเอาแจ่วบองมาจ้ำเด้อ กับข้าวเหนียวอะ ยัดเข้าปากคำโป่มๆ โลด มันจะได้แซ่บ มันจะได้ฮู้จัก เฮานี่กระบอกไฟฉายเด้อนี่เด้อ นี่กระบอกไฟฉายจริงๆ มันจะเว้าจริงปานใด มันก็เป็นแค่เสียง นึกออกบ่ ผู้ใดเห็นได้ มันจะบอกว่านี่กระบอกไฟฉาย สิ่งนี้มันบ่เคยบอกว่าเป็นกระบอกไฟฉาย แม่นบ่ เสียงนี่จะว่าอันนี้กระบอกไฟฉายจริงๆ สิ่งนี้มันก็บ่เคยจริง บ่เคยปลอม มันเป็นธรรมชาติของมันอยู่จั่งซี้ แต่ภาษาเป็นเพียงสิ่งที่ไว้สื่อสารแทนสิ่งนั้นๆ เพื่อให้เกิดความรู้ จิตต้องการความรู้ จิตบ่ได้ต้องการอาหาร จิตบ่ได้ต้องการสิ่งใดๆ ร่างกายจิตบ่ได้ต้องการ ความคิดจิตก็บ่ต้องการ มโนภาพ อารมณ์ ความจำ อาการรู้ จิตบ่ต้องการ สิ่งหมู่นี้เป็นแค่เครื่องมืออาศัยเพื่อทิ้ง เช่น เฮาจะจับปลา เฮาต้องมีเครื่องมือ แต่เครื่องมือเฮาบ่ได้ต้องการเด้ มีผู้ใดกินเครื่องมือหาปลาบ่ มีแต่ผีบ้ากินเครื่องมือหาปลา มีผู้ใดไปกินแหกินอวนบ่ กินคันเบ็ดบ่ บ่มี เพราะงั้นเฮาสร้างเครื่องมือมาเพื่อหยัง เพื่อหาปลา เฮาต้องการปลาแม่นบ่ เฮาบ่ได้ต้องการเครื่องมือหาปลาแม่นบ่ อย่าไปกินเครื่องมือหาปลาเด้อ อย่าวิปลาสจั่งซั้นเด้อ เฮาต้องการปลา ผู้ใดบ่เข้าใจบ้างเนี่ย ยกมือขึ้น จะพาไปหาหมอแป๊บหนึ่ง ยังค่อยกลับมาใหม่ หมออยู่หน้าปากซอยอยู่นั่นนะ เฮาต้องการปลา แต่เฮาบ่สามารถจับปลาได้โดยตรง เฮาต้องอาศัยเครื่องมือ เพราะงั้นเครื่องมือบ่แม่นเฮาแน่ๆ ตรงนี้เข้าใจได้บ่ เฮาบ่แม่นเครื่องมือ เฮาบ่แม่นเบ็ด เฮาบ่แม่นแหอวน เฮาอาศัย นั่นหมายความว่าสิ่งที่อาศัยบ่แม่นเฮาแน่ๆ ผู้ใดฟังตรงนี้เข้าใจจะบรรลุธรรมได้ง่ายๆ นะ จับหลักดีๆ นะ เฮา นั่นหมายถึงธรรมชาติหนึ่ง กำลังอาศัยเครื่องมืออย่างหนึ่ง เอิ้นว่าเครื่องมือหาปลา อาศัยเพื่อหยังน่ะ เฮาต้องการปลา เฮาบ่ได้ต้องการสิ่งนี้ และสิ่งนี้ก็บ่แม่นเฮาด้วย ตรงนี้เข้าใจบ่ เครื่องมือหาปลาไม่ใช่เรา เราไม่ใช่เครื่องมือหาปลา ตรงนี้เข้าใจเนาะ เมื่อเฮาอาศัยเครื่องมือนี้เพื่อหยัง เพื่อได้ปลา นี่แหละสิ่งที่เฮาต้องการ เฮาก็ได้ปลามา แล้วเฮาต้องเอาแหอวนมาย่างมาปิ้งเพื่อจะกินเป็นกับแกล้มบ่ บ่แม่น เฮาใช้เพื่อหาปลา ได้ปลาแล้วเฮาสิ่งนี้ก็ทิ้ง เข้าใจบ่ เมื่อเฮาได้ปลาแล้วเฮาก็ทิ้งเครื่องมือ เช่นกัน จิตเฮาอาศัยร่างกาย เพื่อให้เกิดการเรียนรู้ การเรียนรู้คืออาการที่เฮาปรุงแต่งนี่แหละ ความคิดนึก อารมณ์ ความจำ อาการรับรู้นี่ นี่คือว่านาม นามธรรม นามธาตุ เฮาอาศัยอาการปรุงแต่งนี่ อาศัยเสียงไว้สื่อสาร อาศัยมโนภาพไว้นึก รู้จักบ่มโนภาพบ่ เคยนึกถึงพ่อแม่บ่ ลองนึกถึงพ่อแม่เบิ่งดู เห็นหน้าพ่อแม่บ่ นึกถึงลูกเบิ่ง นึกถึงทะเลเบิ่ง นึกถึงกรุงเทพเบิ่ง นึกถึงช้างเบิ่ง นึกถึงช้างสีขาว พวกเรานึกภาพช้างสีขาว พวกเฮาว่าช้างสีขาวที่นึกอยู่เนี่ยมีตัวตนอยู่จริงบ่ มีบ่ บ่มี ลองนึกถึงพ่อแม่เบิ่งดู นึก พ่อแม่มีตัวตนอยู่จริงบ่ อ้าว เริ่มบ่กล้าแล้วใช่ไหม เป็นหยัง เพราะเฮายึดว่าพ่อแม่คืออิหยังบางอย่างที่ทิ้งบ่ได้ จิตบ่มีพ่อแม่ จิตมาอาศัยอยู่ในภาชนะนี้ นี่ เฮาก็ไปบอกว่า นี่พ่อ นี่แม่ นี่ลูก นี่ภรรยา นี่สามี นี่บุตรธิดา นี่ครอบครัว ญาติพี่น้อง วงศ์ตระกูลทั้งหมดเลย อย่าขี้ตู่ อย่าขี้ตู่ อย่าพึ่งมั่ว อย่ามั่ว อย่ามั่ว ใจเย็น นั่นคือจิตดวงหนึ่ง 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 มีแต่จิตทั้งนั้นเลยอาศัยอยู่ในภาชนะอยู่เนี่ย แต่เฮากลับสมมุติว่านี่คือสามีภรรยา พ่อแม่ลูกหลาน เพื่อใช้ในโลกสมมุติ เข้าใจสมมุติบ่ สมมุติเฮาเข้าไปเล่นหนังละครเรื่องหนึ่ง นี่คือแม่เจ้าเด้อ อ๋อ นี่บ่แม่ข่อย ชื่อว่าหยัง อ๋อ แม่ชื่อว่าจัน อ๋อ เข้าใจแล้ว นี่แม่ฉัน ว่าซั่น สมมุติ เข้าใจบ่ หนังอะ เฮาเล่นละครน่ะ สวมหัวโขนน่ะ เฮาสวมหัวโขนเป็นลูก แล้วก็มีแม่มีพ่อ เคยเล่นละครบ่ เราก็อย่าหลงยึดว่าเป็นเรื่องจริงซะล่ะ เข้าใจคำว่าโลกสมมุติบ่ เริ่มเข้าใจภาษาสมมุติแล้วเนาะ นี่คือไฟฉายจริงๆ สิ่งนี้บ่ได้บอก มีแต่เสียงบอกว่าจริงๆ นั่นหมายความว่าเสียงนี่เป็นหยังคือเฮ็ดให้เฮาเชื่อได้ เชื่อว่านี่คือไฟฉายจริงๆ ได้ ต่อไป เฮาจะลอยบนฟ้าได้พร้อม เฮาจะสามารถอยู่เทิงฟ้าได้ จริงๆ อาศัยเสียงมาบอก เฮาเชื่อเสียงนี่ไปแล้ว ผู้ใดเข้าใจตรงนี้ได้บ้าง คันเฮาถือครองว่าเสียงนี่มีโตตนอยู่จริง เฮาวิปลาสไปแล้ว วิปลาสหมายถึงจิตที่เข้าไปถือครองว่าสิ่งนั้นมีโตตน รูปก็ดี นามก็ดี เป็นสิ่งที่บ่เคยมีโตตนอยู่จริง เป็นอาการ เป็นสิ่งถูกรู้ สิ่งหมู่นี้เนี่ยที่อยู่บนโลกใบนี้ นี่คือวัตถุธาตุ เป็นรูป เป็นสิ่งถูกรู้ แม่นบ่ ผู้ใดกำลังรู้ เฮาบอกว่าเฮารู้ สังเกตเบิ่งดีๆ ผู้ใดกำลังให้ค่าว่านี่คือวัดก็ดี เป็นสำนักก็ดี เป็นศาลาก็ดี อิหยังบอก เสียงนี่แหละบอก ลองจับปูนเบิ่งเปียง จับเสาแถวนี้เบิ่งก็ได้ มันบอกว่ามันเป็นศาลา ศาลาแปลว่าหยัง ศาลาคือ สอ ศาลา สระอา ลอลิง สระอา นี่บ่ นี่บ่คือศาลา ตัวหนังสือคือศาลา หรือว่าเสียงนี่คือศาลา หรือว่าสิ่งนี้คือศาลา หรือว่าทั้งหมดนี่มันบ่เคยมีศาลาเลย มีแต่รูป มีแต่วัตถุธาตุที่รอวันแตกสลาย อ่ะ สมมุตินี่คือไฟฉายจริงๆ อันนี้เข้าใจให้ได้นะ อันนี้สำคัญมาก อันนี้สำคัญที่สุดแล้ว ไฟฉายอันนี้ มันมีแสง เวลาเปิดสวิตช์ปุ๊บ มันมีแสงส่องออกมา แสงที่ส่องออกมาจากไฟฉายนี่ มันแม่นไฟฉายบ่ อันนี้คือตัวไฟฉาย แสงที่ส่องออกจากตัวไฟฉายนี่ แสงนี่แม่นไฟฉายบ่ บ่แม่น เป็นอาการของไฟฉาย ตรงนี้เข้าใจได้บ่ อาการของไฟฉายนี่มันสร้างหยัง มันสร้างแสงขึ้นมา เป็นคุณลักษณะของไฟฉาย ธรรมชาติของไฟฉายมันสร้างแสงได้ แต่แสงนี่มันบ่แม่นไฟฉายเด้ เฮาคือจิตคือธาตุบริสุทธิ์ เฮาเป็นธาตุต้นกำเนิดที่สร้างเสียงได้ สร้างมโนภาพ อารมณ์ ความจำ อาการที่รับรู้นี้ได้ แต่เฮากลับยึดว่าอาการนี้เป็นเฮา วิปลาสบ่ เอาใหม่นะ ผู้ใดฟังตรงนี้เข้าใจบรรลุธรรมตอนนี้สาธุนะ คันผู้ใดบ่เข้าใจไปอาบน้ำปะแป้งตางูจั่งค่อยมาฟังใหม่ ไปเดี๋ยวนี้ เอาใหม่นี่ไฟฉาย คุณลักษณะของไฟฉายคือมันสร้างแสงได้ แต่อย่าลืมว่าแสงนี่บ่แม่นไฟฉายนี่ อย่าหลงประเด็น แยกแยะตรงนี้ให้เข้าใจก่อน แสงนี่เป็นอาการของไฟฉาย เพราะฉะนั้นแสงนี่มีตัวตนบ่ จับต้องได้บ่ จับต้องบ่ได้ แต่มันมีคุณลักษณะคือเฮ็ดให้มันแจ้ง ทีนี้พอไฟฉายนี่เปิดในตอนคืนปุ๊บ ไอ้ตัวนี้มันบ่ได้แจ้ง แต่สิ่งนี้ต่างหากที่มีคุณลักษณะเฮ็ดให้มันสว่างขึ้น มันแจ้งขึ้นได้ แม่นบ่ ไอ้ตัวบ่มีรูปร่างนี่แหละ เอิ้นว่าพลังงานนี่แหละ มันสร้างความสว่างได้ แต่ตัวนี้สร้างบ่ได้ ต้องอาศัยแสงนี่สร้างความสว่าง และแสงนี่มันบ่แม่นไฟฉายนะ เป็นอาการ เป็นคุณลักษณะที่มันต้องมีสิ่งนี้ แต่เฮา เฮาคือสิ่งนี้ เฮากลับมาหลงว่าเฮาเป็นแสง อันนี้ก็สาหัสแล้วนะ ทีนี้ต่อ หนักกว่านี้อีก พวกเฮาอะ พวกเฮาสาหัสกว่านี้อีก พระอาจารย์ถึงเอิ้นว่าวิปลาส พระพุทธเจ้าเอิ้นว่าจิตวิปลาส สัญญาวิปลาส ทิฏฐิวิปลาส เห็นสิ่งไม่มีตัวตนว่ามีตัวตน เห็นสิ่งที่ไม่ใช่เราว่าเป็นของของเรา เห็นสิ่งที่เกิดมาเพื่อแตกสลายว่าเที่ยงแท้แน่นอน ไม่มีวันแตกสลาย ฉันจะรักเธอตลอดไป ไว้บ่โดนดอกเจ้าอ่ะ เจ้าจะเปลี่ยนใจ เจ้าจะเปลี่ยนใจบ่โดนดอก เจ้าจะได้รู้ว่านรกมีจริง บ่มีหยังที่เป็นเฮา เป็นของของเฮา แม้แต่เฮาบอกว่านี่คือร่างกายเฮา นอนกอดมันเสมอ สุดท้ายมันจะจากเฮาไป แล้วมันจะเน่าด้วย เฮาจะบ่อยากได้มันเลย ตอนนี้บ่อยากได้มันแล้ว บอกให้ ลองไปเบิ่งกระจกเบิ่ง เฮาเบิ่งสภาพตัวเองในกระจก เฮาจะบ่อยากได้มันอีกต่อไปแล้ว จริงๆ ไปลองเบิ่งเดี๋ยว บ่ต้องมาตั๋วเจ้าของ ลองไปส่องเบิ่ง เอาออกให้หมดแล้วเบิ่งดีๆ เจ้าจะบ่อยากได้ร่างกายนี่ดอก บอกให้ โอ้ สภาพร่างกายมันเบิ่งบ่ได้ก็แล้วกันเถอะ ไฟฉายนี่มันสาง โยมนายพลคานมาเปิดพัดลมให้หน่อย แล้วก็ไฟตัวไหนไม่จำเป็นก็ไม่ต้องใช้ เปิดพัดลมให้มัน คานมาเด้อ ไฟฉายตัวนี้ กระบอกไฟฉายนี้มันสร้างแสงขึ้นมา เป็นแสงไฟฉายขึ้นมา จากกระบอกไฟฉาย กระบอกบ่แม่นแสงนี่คนละเรื่องแล้วนะ เข้าใจให้ดี แต่ประเด็นคือ เฮามาหลงว่าเฮาเป็นแสงนี่บ่พอ นี่คือว่ากายละเอียด เฮาเล่นกับความคิด แล้วก็อารมณ์ความจำ อาการรู้ นี่คือการเล่นอยู่ในกายละเอียด ผู้ใดยังบ่เข้าใจความข้อนี้จะได้เกิดเป็นกายละเอียดแน่ แต่ส่วนมากเป็นอบายภูมิ เป็นเปรต นรก อสุรกายนั่น ลงหม้อนรก ได้เป็นมากเลย พวกเฮาชอบมาก เฮามาหลงว่าเฮาเป็นไอ้แสงนี่ นี่โง่คักแล้วนะ นี่โง่ชั้นที่หนึ่งนะ ทั้งๆ ที่เฮาสร้างแสงนี่ขึ้นมาแท้ๆ เฮากลับเชื่อว่าเฮาเป็นไอ้สิ่งนี้ไปแล้ว ทีนี้แสงนี่มันมีคุณลักษณะเฮ็ดให้มันแจ้ง แสงนี่มันดันไปกระทบวัตถุธาตุ เอิ้นว่ารูป ทุกอย่างที่ถูกกระทบเนี่ย เอิ้นว่ารูป เป็นสิ่งถูกกระทบ เป็นสิ่งที่แสงนี่ไปกระทบ ไฟฉายบ่ได้กระทบ แสงมันทำหน้าที่กระทบวัตถุ เมื่อกระทบปึ้ง มันจะเกิดความแจ้งสว่าง สิ่งนี้ปรากฏเป็นภาพ ภาพอิหยังก็แล้วแต่ เป็นแมว เป็นหนู เป็นคน เป็นต้นไม้ เป็นผีกองกอยก็ดี เป็นรูปอิหยังก็แล้วแต่ที่เป็นรูป เป็นวัตถุธาตุ ภาพนี้ถูกแสงกระทบ เกิดความรู้ส่งมาหาไฟฉาย ไฟฉายจึงเข้าใจว่า อ๋อ ฉันคือรูป ไฟฉายมันเข้าใจว่ามันคือร่างกายนี้ไปแล้ว เป็นเป็ดบ้าง เป็นไก่บ้าง เป็นหมูหมา เป็นสัตว์น้ำ สัตว์บก สัตว์ปีก สัตว์ในอากาศแล้วครับ ฉันคือเจ้าของวัด ว่าซั่น แม่น กระบอกไฟฉายกลายเป็นเจ้าของวัดไปแล้วเด้ กระบอกไฟฉายกลายเป็นเจ้าของที่ดินไปแล้วเด้ กระบอกไฟฉายกลายเป็นสัตว์ เป็นต้นไม้ไปเรียบร้อยแล้ว ตามแต่มันจะกระทบอิหยัง พวกเฮาว่าสาหัสบ่ ไอ้ตัวนี้โง่ เจ้าของเป็นแสงนี่โง่ชั้นหนึ่งแล้ว เรียกว่าหลงในกายละเอียด บอกว่ามันหลงในกายหยาบด้วย ก็คือวัตถุธาตุ พระพุทธเจ้าเอิ้นตรงนี้ว่า รูปและนาม สิ่งถูกกระทบทั้งหมดนี่คือรูป เอิ้นว่าวัตถุธาตุ ร่างกายนี่เป็นเพียงรูปอย่างหนึ่ง เป็นวัตถุอย่างหนึ่ง เป็นภาชนะอย่างหนึ่ง อันนี้คือนาม นามก็คืออาการหรือพลังงานที่ออกมาจากธาตุต้นกำเนิด พอเฮาไล่ตรงนี้ดี รูปทั้งหลายที่เฮาเห็นอาศัยกันที่เฮาเบิ่งอยู่เนี่ย เหลียวเห็นทุกอย่างอยู่เนี่ย รับรู้ได้ด้วยเสียง กลิ่น รส สัมผัส ที่เฮารู้ได้อะ ว่าสิ่งเนี่ย เป็นสิ่งถูกรู้เนี่ย ไอ้ตัวเนี่ยมันเกิดมาจากไส รูปทั้งหลายเกิดมาจากไส เกิดมาจากแสงนี่ แม่นบ่ ผู้ใดเข้าใจตรงนี้ได้บ้าง รูปทั้งหลายมีขึ้นมาย้อนแสงไปกระทบ คันบ่มีแสงรูปจะมีบ่ได้ มันจะกลายเป็นเพียงความมืด ลองหลับตาเบิ่งเปียง ไสเฮาอยู่ไส ไสพ่อแม่อยู่ไส ในบ้านเฮาอยู่ไส ที่ดินเฮาอยู่ไส ลองหลับตาเบิ่ง แต่พอลืมตาน่ะ นี่ที่ดินข่อย ยกไปติ เห็นว่าเจ้าเก่งอ่ะ ยกที่ดินไปโลด เอาไปนำโลด เอาไปได้บ่ แล้วที่ดินข่อยอยู่ไส วิปลาสบ่ เอาตำบักหุ่งจักจานบ่ แก้วิปลาสเด้ เผ็ดๆ อะ นะ เข้าใจบ่ อันนี้ของฉัน ของฉันจั่งใด ใสฉันน่ะ รูปเกิดขึ้นมาจากน้ำ ตรงนี้เข้าใจบ่ ง่ายๆ แค่เนี้ย ง่ายๆ แค่เนี้ย เข้าใจได้บ่ ผู้ใดเข้าใจตรงนี้ได้ก็เตรียมบ่เกิด น้อมเข้ามาสู่จิตคือกัน ผู้ที่มีปัญญาฟังแค่นี้ล่ะ บ่เกิดแล้ว โลกจะมาบรรลุธรรมตอนนี้เลย ง่ายมากการบรรลุธรรม รูปหรือร่างกายหรือวัตถุธาตุ มันมีขึ้นมาได้ย้อนแสงไปกระทบ แต่แสงนี่เกิดมาจากไสอีกทีนี่ เกิดมาจากไอ้นี่ เฮาเคยสนใจไอ้นี่บ่ เฮาสนใจแต่นี่ สนใจแต่รูปนี่ นี่ผัวข่อย นี่เมียข่อย มันเป็นรูปอย่างหนึ่ง หาเงินหากระดาษเพื่อมาซื้อข้าวเลี้ยงไอ้รูปนี่ วุ่นวายแต่ละมื้อ วุ่นวายแต่กับรูป บ่ได้สนใจแม้กระทั่งไอ้นี่ด้วย สนใจแต่ไอ้นี่รูป อยากสวยอยากงาม อยากร่ำรวย อยากเป็นกระดาษ จึงมีกระดาษหลายๆ เอาไปไหว้กระดาษโลด พวกเจ้าไปไหว้กระดาษเด้อ เอากระดาษขึ้นมาแล้วไหว้กระดาษ กระดาษ บูชากระดาษ กราบกระดาษนั่น สาธุ เจ้าพ่อเจ้าแม่กระดาษ ขอให้ข้าได้พ้นทุกข์ด้วยเถิด เอาไปโลด พวกเจ้าเอากระดาษไปเบิดโลกโลด เอาไปหยังอ่ะ ก็ซื้อข้าวกินจานเดียวพวกเขานั่นแหละ กินแปดจานทีเดียวได้บ่พวกเจ้า ตายแล้ว ต้องกินเบิ่งเปียง กินได้แค่จานเดียว อยากเป็นเจ้าของกระดาษวะ เอาไปหมดโลกโลด เบิ่งดู มันอยากได้อีกบ่ทีหนึ่ง อยากได้แม้กระทั่งกระดาษ ไอ้เนี่ย ไฟฉายเนี่ย มันอยากได้กระดาษ มันวิปลาสขนาดใด มันอาศัยแสงไปรู้ถึงภาพ แล้วให้ค่าว่าภาพนั้นคือกระดาษ แล้วมันดิ้นรนเพื่อหยัง เพื่อเอากระดาษ แต่มันก็บ่รู้จักตัวเองเลย เมื่อมันเป็นจั่งซี้แล้ว ร่างกายภาชนะนี้ตาย มันก็ฉายแสงไปหาร่างกายใหม่ แล้วมันก็ยึดว่ามันเป็นร่างกายนั้นใหม่อีก เพราะร่างกายนั้นตาย ดิ้นรนแค่ใด เก่งแค่ใดก็ซ่างนะ ความรู้ที่เรียนรู้มาทั้งหมดนะ ก็เพื่อมาหากระดาษเลี้ยงร่างกาย เลี้ยงรูป สุดท้ายวุ่นวายแต่กับรูป พอรูปนี้ตายไป ไปไสอีก ไฟฉายนี่ก็ส่องไปหาใหม่ ฉายแสงใหม่ ไปได้รูปร่างใหม่อีก เป็นสัตว์น้ำ สัตว์บก สัตว์ปีก สัตว์ในอากาศ ในอวกาศ เพื่อหากระดาษมาเลี้ยงร่างกายอีกแล้ว หาดิน หาน้ำ หาลม หาไฟ นี่ของฉัน นี่บ้านฉัน เรือนฉัน พี่น้องฉัน ทรัพย์สมบัติฉัน อาหารฉัน ยาฉัน พอภาชนะนั้นแตกสลายอีก มันก็ส่องใหม่ ได้รูปใหม่อีกแล้ว เฮ้ย ดีใจหลาย ไปพ้อภาพใหม่ ฉันเป็นไอ้ตัวนี้อีกแล้ว เป็นสัตว์น้ำ สัตว์บก สัตว์ปีก สัตว์ในอากาศ ในอวกาศอีกแล้ว แล้วมันก็วุ่นวายคือเก่า เพื่อหากระดาษซื้อข้าวเลี้ยงรูปนั่นแหละ ชาติใดมันก็วุ่นวายแต่กับรูป มันบ่เคยฮู้จักเลยว่า รูปทั้งหลายมีขึ้นมาย้อนแสงนี่ และแสงนี่ก็เกิดมาจากตัวเองนั่นแหละ คือจิตนั่นแหละ ตัวเองคือจิต กลับบ่รู้จัก พอร่างกายนี่ตุยแตกสลาย ก็ฉายแสงไปหารูปใหม่ พ้อภาพใดสนใจก็ไปเกาะปุ๊บ ฉันคือไอ้ตัวนี้อีกแล้ว สรุปแล้วจะเป็นตัวหยังกันแน่ เจ้าจะเป็นคนหรือว่าเจ้าจะเป็นสัตว์น้ำ สัตว์บก สัตว์ปีก สัตว์ในอากาศ ในอวกาศ เจ้าจะเป็นอิหยังกันแน่ ฮะ พอไปกับการเกิด ความรู้แค่นี้แหละ เป็นหยังมนุษย์ถึงบ่สอนกัน มันน่าสลดสังเวชตรงนี้แหละ ตรงที่ มนุษย์บ่สอนกัน เพราะมนุษย์เชื่อว่าตัวเองเป็นมนุษย์ จิตดวงนี้ มันอาศัยอาการปรุงแต่งนี้ แล้วก็ยึดถือรูป มันบ่เคยที่จะทวนเข้ามา มารู้ว่า อ๋อ รูปทั้งหลายนี่มีขึ้นมาย้อนแสง อ๋อ แสงนี่เกิดขึ้นมาย้อนเฮาตัวนี้ แสดงว่าสองสิ่งนี้บ่แม่นเฮา บ่แม่นของของเฮา เคยได้ยินบ่ พระเจ้าบอก นามรูปเป็นอนัตตา ไม่ใช่เรา ไม่ใช่ของของเรา เราไม่ใช่รูป รูปไม่ใช่เรา เราไม่ใช่เสียงนี้ และเสียงนี้ไม่ใช่เราแน่ๆแหละ เราไม่ใช่มโนภาพ และมโนภาพก็ไม่ใช่เรา เราไม่ใช่อารมณ์ มันจะสุข เราก็ไม่ใช่สุข และสุขก็ไม่ใช่เรา อารมณ์จะทุกข์ เราก็ไม่ใช่ทุกข์ และทุกข์ก็ไม่ใช่เรา เราจะสงบ สงบก็ไม่ใช่เรา และเราก็ไม่ใช่ตัวสงบ อารมณ์ไม่ใช่เรานั่นเอง และเราก็ไม่ใช่อารมณ์ แล้วยึดอารมณ์ให้หยัง ทุกข์หลาย ทุกข์หงอยเหงาเศร้าสร้อย ทุกข์ไห้งากๆ เสียใจ เจ้าเป็นความทุกข์บ่ ฮะ เจ้าเป็นความทุกข์ตั้งเหอะ บ่รู้จักว่าตัวเองเป็นจิต จิตบ่มีรูปร่าง จึงสร้างรูปร่างของกายละเอียดมาอาศัย แล้วก็ไปอาศัยรูปร่างแห่งกายหยาบอีกชั้นหนึ่ง ไอ้เนี่ยมันบ่มีรูปร่าง เป็นธาตุบริสุทธิ์ สร้างแสงขึ้นมาเพื่อไปใช้งาน แสงนี่ทำหน้าที่เป็นกายละเอียด มันก็เลยถือครองว่ามันเป็นแสงนี่ เพราะมันเป็นสิ่งเดียวที่มีฤทธิ์มาก มีรูปร่าง มันชื่อว่าแสงมีรูปร่าง มันถือครองอาการนี้ พอมันแสงกระทบหยังก็เกิดเป็นร่างกาย เป็นรูปร่างของสัตว์ก็ดี มันถือครองว่ามันเป็นรูปร่างนั่นอีก โง่เขลาบ่ ผู้ใดเห็นว่าจิตดวงนี้เป็นจิตอวิชชา โคตรโง่เลย เห็นว่าตัวเองโคตรโง่ โง่มาเข้าใจว่าตัวเองเป็นมนุษย์ ตอนที่พระอาจารย์ทวนกระแสมาตื่นรู้อยู่ภายใน มาแจ้งในธาตุบริสุทธิ์ พระอาจารย์ก็ดิ้นรนปฏิบัติธรรมนี่แหละ มาบวชก็เพื่อจะรู้แจ้งนี่แหละ ทิ้งทุกอย่าง ทิ้งครอบครัว ทิ้งทรัพย์สมบัติ ทิ้งหน้าที่การงานที่ดีมากๆ ทิ้งหมด เงินซื้อเฮาบ่ได้แล้ว เพราะว่าหามาทั้งชีวิต สุดท้ายกินข้าวจานเดียว สุดท้ายเงินนี่เฮ็ดให้เฮาพ้นทุกข์บ่ได้ แถมเฮ็ดให้พ่อแม่พ้นจากวัฏสงสารบ่ได้ อันนี้สำคัญกว่า แม้ความรู้ที่เฮาฮู้มาหมดชีวิตนี่บ่สามารถเฮ็ดให้พ่อแม่บรรลุธรรมได้ หาไปเพื่อหยังทั้งนั้นน่ะ แม้แต่เฮาเองก็ทันได้บรรลุธรรม พ้นทุกข์พ้นวัฏฏะ เฮาจะมาเฮ็ดงานนี่ไปเพื่ออิหยัง ตำแหน่งสูงแล้วได้อิหยัง ความรู้ทั้งหลายที่รู้ รู้มากแล้วล่ะ มันโคตรเก่งแล้วล่ะ บอกให้ ในที่ทำงานก็ว่ามันเจ้าของละเบิ่น มันเก่งหลาย แต่ความรู้นั่นกลับให้ผู้ใดบ่ได้ โคตรเจ็บใจเลยตรงนี้ ความรู้เต็มหัวใจ โคตรเก่งเลย ตำแหน่งที่ได้อยู่เนี่ย ดูแลทั้งหมดเลย ควบคุมทุกอย่างหมดผู้เดียว แต่ความรู้นี่ให้ผู้ใดก็บ่ได้ สอนเขา เขารับบ่ได้ มันละเอียดโพด ทุกข์ เป็นหยังความรู้นี่จึงให้ผู้ใดบ่ได้ เจ็บใจอยู่เนี่ย เป็นหยังก็ให้บ่ได้ บ่อยากได้มัน เพราะมันบ่เป็นประโยชน์กับเฮาแล้ว เฮาบ่ได้ต้องการ เฮาต้องการบ่เกิด แต่ความรู้นี่จะให้เขาได้จั่งใดเนี่ย สอนแล้วก็แล้ว เข้าใจได้ 30 เปอร์เซ็นต์ ตายแล้วเขาว่าสมอง แต่เนี่ยแทบสมองแตกตายแล้ว มันก็เลยทุกข์ ความรู้ที่รู้มาให้เขาบ่ได้ รู้ไปเพื่ออิหยัง มันโกรธให้กับตัวเอง แล้วเป็นหยังทุกอย่างที่เฮาดิ้นรนมาทั้งชีวิต กลับเฮ็ดให้พ่อแม่พ้นจากวัฏสงสารบ่ได้ มีประโยชน์หยังกับการได้เกิดมาเนี่ย ทิ้งหมด อิหยังก็ลากกลับไปบ่ได้แล้ว บวชตลอดชีวิต เป้าหมายเดียวคือต้องบรรลุธรรมให้เร็วที่สุด บ่ได้มีเป้าหมายอื่น ประกาศบอกกับครูบาอาจารย์จะเฮ็ดมรรคผลนิพพานให้แจ้ง ต้องแจ้งอยู่นี่ด้วย ตื่นรู้สังเกตอยู่ข้างใน เห็นความคิดที่มันคิดอยู่นี่แหละ นี่เหรอที่มันให้ค่าทุกอย่าง นี่คือโลก เอาเสียงนี่บอกว่าเป็นโลก นี่คือต้นไม้ เนี่ยต้นมะขาม เอา ไอ้นี่บอกต้นมะขาม หรือไอ้นั่นเป็นต้นมะขาม อันนี้บอกว่าศาลา ศาลาเกิดจากเสียงที่คิดที่เว้าอยู่นี่ หรือว่านี่คือศาลา คันอันนี้เป็นศาลาแล้วเสียงนี่เป็นไผ เสียงนี่เป็นหยังถึงต้องให้ค่าสิ่งนี้ว่าศาลา ทั้งๆ ที่มันก็เป็นแค่วัตถุธาตุอย่างหนึ่ง เป็นรูป เฮาฉายแสงออกมาจากจิต ฉายออกมาเป็นอาการรูป ส่องผ่านหน้าต่างคือตา ไปเห็นทุกอย่าง เอิ้นพวกเนี้ยเรียกว่ารูป มีเสียงบอกว่านี่คือศาลา แม่น เฮาอาศัยเสียงให้ค่ารูป เฮาอาศัยมโนภาพ จดจำรูปนั้นเพื่อใช้งาน เฮาอาศัยอารมณ์เป็นสเตตัสบ่งบอกถึงการคิดให้ค่านั้น เช่น พอเฮาคิดว่า คันเฮาได้กินตำบักหุ่งตอนเที่ยงนี่ โอ้ย จะมีความสุขที่สุด พอคิดแล้วเผอิญว่าตำบักหุ่งมา โอ้ย ความสุขอารมณ์เกิด เกิดอารมณ์พอใจสุข แต่เฮาคิดอยากไปกินตำบักหุ่ง ปรากฏว่าตำบักหุ่งบ่ขาย บ่ได้กินจ่อย มันบ่เป็นอย่างที่คิด อารมณ์ทุกข์ บ่พอใจเกิดละ เฮาอยากให้เขาถูบ้าน เขาบ่ถู เฮาก็เลยคิด บ่ถูอีกแล้ว อารมณ์เกิด เพราะเฮาคิดว่าคันเขาถูบ้านก็คงดีเนาะ ปรากฏว่าเขาถูแล้ว เกิดอารมณ์สุข อารมณ์เป็นสเตตัสของความคิดนึก เป็นสเตตัสบ่งบอกสถานะ เป็นอาการของธาตุ เรื่องนี้บ่เคยรู้เลย แล้วมันก็จดจำทุกอย่างที่มันปรุงอยู่เนี่ย มันจดจำหมดเลยทุกอย่างเนี่ย จริงๆ เนี่ย พระอาจารย์อยากบอกละเอียดกว่านี้เลยนะ ไอ้ตัวจดจำเป็นเพียงอาการที่มันสั่งสมพลังงาน อัดไว้ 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 รอเวลาระเบิดออกมาเป็นอารมณ์ แล้วก็สั่งสมใหม่ สั่งสมใหม่ ปรุงแต่งใหม่ สั่งสมใหม่ แล้วมันก็จะอัด เราระเบิดออกมาเป็นอารมณ์ใหม่ มันจะสั่งสมความรู้ทุกอย่าง อัดไว้ อัดไว้ แล้วระเบิดแตกออกมา สั่งสมระเบิดออก สั่งสมระเบิด นี่คืออาการการบันทึก เป็นการสั่งสมพลังงานไว้ รอเวลาแล้วก็ระเบิดเป็นอาการต่างๆ โอ้ย อาการนี้พระอาจารย์เล่นกับมันจนขี้คร้านเล่น มันเป็นธรรมชาติมากเลย มันบ่มีอยู่จริงหรอก ไร้สาระมาก เฮาหลงว่าเฮาเป็นสิ่งนี้ โคตรโง่เลย แล้วที่รู้อยู่ตอนเนี้ย รับรู้ถึงเสียงอยู่เนี่ย มันบ่แม่นเฮารู้ มันเป็นอาการรู้ พอปฏิบัติธรรมมา มาตื่นรู้ มาเห็นเสียงให้ค่าทุกอย่าง น้ำตาแตกเลย ความรู้ที่เคยเข้าใจว่า นี่คือโลกมนุษย์ เฮาเป็นมนุษย์ ความรู้จากเด็กน้อยจนใหญ่ มันละเอียดหายหมดเกลี้ยง คล้ายๆ กับมีคนมากำความรู้เฮา ขยำขยำแล้วโยนทิ้งอะ เหมือนเขามาลบข้อมูลเฮาทิ้งอะ มันโล่ง มันเบา มันเหมือนกับว่าเฮาบ่แม่นคนแล้วอะ เป็นสิ่งใดก็บ่รู้กัน เพราะมันบ่มีภาษามาบอกมันเป็นหยัง พอเห็นความคิด มันจึงให้ค่า มันจึงบ่สามารถให้ค่าอิหยังได้ มันรู้แต่ว่าไอ้โตนี่แหละเป็นโตให้ค่า เมื่อบ่มีโตนี้ไปให้ค่า แล้วมันจะเป็นหยังไง เดี๋ยวเบิ่งมือตัวเอง แม่มันหยังเนี่ย น้ำตาไหลไห้เลย มันเบา มันโล่ง มันถูกลบข้อมูลทิ้งอะ อุปมา เอิ้นว่าพุทธภาวะ จิตรู้แจ้งว่ารูปไม่ใช่เรา เรียกว่าสักกายทิฏฐิ วิจิกิจฉา สีลัพพตปรามาส มันบ่สงสัยในธรรมะ ในทางเดินนี่ แล้วเจอแล้วสรณะนี่คือการบ่เกิด เจอเส้นทางเส้นนี้แล้ว มันบ่เหลือรูปให้ยึดถือเลย ณ ขณะนั้น บ่ต้องมาเว้าหรอก พ่อแม่ลูกหลานญาติพี่น้องอะ ขาดสะบั้นไปก่อนหน้านั้นแล้ว พระอาจารย์ล่อจะขาดเรียบร้อยแล้ว เหลือแต่การตอบแทน คือพาทุกดวงจิตกลับบ้านให้หมดเลย บ่เกี่ยวพ่อแม่ พ่อก็เป็นจิตดวงหนึ่ง แม่ก็เป็นจิตดวงหนึ่ง ซึ่งชาติก่อนนั้น เคยเกี่ยวข้องกับเฮามา ตอบแทนกันไป ตอบแทนกันมา ตอบแทนกันไป ตอบแทนกันมา เป็นผัวเป็นเมียกันบ้าง เป็นเพื่อนกันบ้าง เป็นศัตรูกันบ้าง เป็นลูกเป็นหลาน เป็นญาติพี่น้องกันบ้าง เปลี่ยนไปเปลี่ยนมาอยู่หมดปีหมดชาติ ชาตินี้เป็นผู้ชาย ชาติหน้าเป็นแม่ญิง เป็นเมียผู้เก่านั่นแหละ เป็นเมียพ่อที่เนี่ย เป็นผัวแม่จั่งซี้ เป็นเมียลูกจั่งซี้ เป็นผัวลูกจั่งซี้ เป็นผัวหมู่จั่งซี้ เป็นเมียหมู่จั่งซี้ เป็นเมียญาติ เป็นผัวญาติจั่งซี้ เปลี่ยนไปเปลี่ยนมาอยู่ เป็นดวงจิตที่เกี่ยวข้องกัน ยึดถือกัน แล้วมาเกิดในภาชนะที่เกี่ยวข้องกัน เป็นสัตว์ก็เป็นสัตว์ในหมู่เดียวกัน กินกันไปกินกันมา ฮักกันไปฮักกันมา อยู่นำกันอยู่ไป ออกลูก เอาเจ้าของแหละมาออกใหม่อะ เปลี่ยนไปเปลี่ยนมา เป็นคนเป็นสัตว์ เกี่ยวกัน ลากกันไปในวัฏฏะนำกัน พระอาจารย์ได้เห็นสิ่งนี้ในจิต ไห้น้ำตาไหล สัตว์โลกเอ้ย มันจะเข้าใจได้บ่เนี่ย เฮาบ่แม่นมนุษย์ เฮาเป็นธาตุบริสุทธิ์ แต่เฮาแค่มาหลงนามหลงรูป หลงอยู่ในมิติของการปรุงแต่ง แล้วก็มิติของร่างกาย ร่างกายนี่เอิ้นว่าสามมิติ มิติของความคิดนึกอารมณ์ความจำอาการรู้นี่เป็นมิติที่สี่ห้าหก ไล่ไปละเอียดมากตัวเนี่ย เฮามันหลง เฮาเป็นธาตุต้นกำเนิดที่สร้างมิติขึ้นมา เฮาสร้างมิติเอง แล้วเฮาก็หลงมิติเอง นี่เฮาก็บอกไฟฉายนี่สร้างแสงขึ้นมา แล้วก็มาหลงว่าตัวเองเป็นรูป เมื่อได้ตื่นรู้ ฮู้ว่าแสงนี่เองที่สร้างรูปขึ้นมา เพราะงั้นมันจึงมาสนใจแสงนี่แทนที่ เมื่อพวกเฮาได้ตื่นรู้ภายใน เฮาจะมาอยู่กับแสงแทน เฮาจะบ่ไปอยู่กับรูปแล้ว ทีนี้เมื่อเฮาอยู่กับแสงตรงนี้ สังเกตแสงตรงนี้ดี มันจะเกิดความรู้ขึ้นมาว่า แสงนี่มันเกิดมาจากไส มันจะย้อนทวนเข้ามา ทวนเข้ามา จนทิ้งแสงทั้งหมด ทิ้ง ทิ้ง ทิ้งไปเรื่อย จนมันรู้ว่าแสงทั้งหมดเกิดมาจากเฮา แล้วมันก็หาเฮาบ่พ้อ เพราะว่าตัวเองบ่สามารถจับต้องตัวเองได้ แต่ว่ามันรู้ว่าตัวเองคือสิ่งนี้ อธิบายใหม่ เฮาคือลูกตา ไอ้ตรงนี้ชัดมาก เฮาคือลูกตา ลูกตานี่อาศัยการเห็น การเห็นนี่บ่มีรูปร่างนะ แต่การเห็นเป็นอาการของลูกตา ลูกตานี่อุปมาคือจิต เมื่อลูกตานี่ได้ทำงานมองออกไป อาการมองอาการเห็นตรงนี้เป็นอาการของลูกตา บ่แม่นลูกตา แล้วเมื่อมองไปแล้ว อาการเห็นนี่ไปกระทบรูป จึงเกิดรูปลักษณ์รูปร่างหมู่นี้ขึ้นมา เฮาก็ยึดว่าเฮาเป็นร่างกายนี้ ทีนี้พวกเฮาเองพยายามเปลี่ยนร่างกายไปมาก เพื่อจะหาลูกตา เฮาหาลูกตาตัวเอง เฮาหาจั่งใดก็บ่เห็นดอก เดี๋ยวเบิ่งเปียงลูกตาเฮาอยู่ไสอะ หาไปเถอะ หาจั่งใดก็บ่เห็นลูกตา ยิ่งเฮาไปแสวงหาลูกตาในป่านะ เฮาก็บ่เห็น นักปฏิบัติอะ เขาไปหาลูกตาอยู่ในป่า พวกเฮาว่าลูกตาอยู่ไส เอา อยู่ในป่ามีบ่ อยู่ในน้ำมีบ่ เอา บางคนไปหาลูกตาอยู่ในน้ำ ดำน้ำไปหาลูกตา บางคนไปหาลูกตาอยู่ใต้ดิน บางคนไปหาลูกตาอยู่ในอากาศ บางคนไปนั่งเพื่อหาลูกตา บางคนไปเดินไปวิ่งไปเหาะเหินเดินอากาศเพื่อหาลูกตา พอมื้อหนึ่ง เฮาลองสังเกต บ่ต้องหา หยุดแสวงหา เฮาจะพ้อธรรมแท้ ขณะที่เฮาหยุดแสวงหา เฮาสังเกตดีๆ เอ๊ะ เฮาเห็นทุกอย่างได้ย้อนหยังเนี่ย ผู้ใดเป็นผู้เห็น หัดที่จะถามตัวเองแบบเนี้ย เรียกว่าอาการโยนิโส ทวนกระแสกลับมารู้แจ้ง ปราชญ์ผู้มีปัญญาเนี่ย เขาบ่ไปหาลูกตาอยู่ข้างนอกหรอก มีแต่ผู้ที่หลงทางแค่นั้นแหละไปหาลูกตาอยู่ข้างนอก ผู้ที่เป็นปราชญ์ เพิ่นหาลูกตาโดยการหยุด หยุดแสวงหาได้แล้ว เราหยุดแล้ว ท่านนั่นแหละยังไม่หยุด ลองหยุดเบิ่งเปียง เจ้าจะฮู้ สังเกตแบบนี้ ขณะที่เฮาหยุดสิ เฮาบ่ต้องเฮ็ดหยัง สังเกตดีๆ ที่มันเห็นทุกอย่างได้ย้อนอิหยังเนี่ย ไอ้ไม้กวาดเกิดขึ้นมาจากอิหยัง ปูนเกิดขึ้นมาจากไส หลังคาเกิดมาจากไส ทุกอย่างเกิดขึ้นมาจากอิหยังเนี่ย คันเฮาจะหาลูกตานะ เอ๊ะ เฮาเห็นไม้กวาดได้ย้อนอิหยัง เฮาเห็นฮ่มได้ย้อนหยัง เฮาเห็นผ้า เห็นรถได้ย้อนอิหยังเนี่ย อ๋อ ย้อนมันมีการเห็นนี่ อ๋อ มันมีการเห็น อาการที่เห็นอยู่เนี่ย นี่คืออาการ อาการนี่ไปกระทบรูป อ๋อ เฮาจึงเห็นได้ อ๋อ ที่เห็นได้ย้อนเฮามีอาการเห็น หรือว่าเอิ้นว่าอาการรู้ เอิ้นว่าวิญญาณ เอิ้นว่าผู้รู้ก็ได้ อาการรับรู้ เพราะมันมีอาการรับรู้ มันจึงรู้ทุกอย่างได้ เอ้า แสดงว่าทุกอย่างนี่มันถูกรู้นี่ เฮาคืออาการรู้นี่เอง อันนี้ยังบ่ทันได้พ้อลูกตาเด้นี่ แค่ไปเข้าใจอันดับแรกว่าเฮารู้ทุกอย่างได้ย้อนมีอาการรับรู้ ผู้ใดเข้าใจได้แบบนี้ นี่คือความเป็นอริยบุคคลขั้นที่หนึ่ง ตกกระแสแล้ว เตรียมตัวบ่เกิด ทีนี้เบิ่งต่อ เอ๊ะ แล้วลูกตาอยู่ไส อาการเห็นนี่ มันเห็นทุกอย่างได้ แล้วอาการเห็นนี่ มันเกิดมาจากไส เอ๊ะ มันเกิดมาจากไสวะ นั่งหาก็บ่พ้อ เอ๊ะ ลืมตาหาก็บ่พ้อ มันเกิดมาจากไส ทีนี้พอเฮาเมื่อย หาหมดมื้อก็เลยเมื่อย เลยนอนหลับ ก็อยู่หม่องเก่านี่แหละ บ่ได้ไปไส เฮาหยุดแล้ว เฮาก็เลยหลับ เอ้า มันก็ยังบ่เห็น พอมืนตา เอ้า ก็ยังเห็น เอ้า พอหลับก็ยังบ่เห็น เอ้า ที่มันเห็นได้ย้อนสิ่งนี้บ่ ก็เลยมาจับลูบเบิ่ง เฮ้อ อันนี้มันหยังนี่ ความรู้แบบเนี้ย เฮาบ่เคยรู้มาก่อน อันนี้มันอิหยังนี่ เอา ที่มันเห็นได้ย้อนอันนี้บ่ เอานี่บ่ลูกตา ไห้งากเลย แสวงหาหน่วยตามาล้านชาติ ไปหาในป่าก็แล้ว ในถ้ำก็ไปหา ปฏิบัติด้วยรูปแบบ 108 ที่เขาเป็นกันอยู่บนโลกใบนี้ เราหยุดแล้ว เมื่อไหร่พวกเราทั้งหลายจะหยุด พอได้พิจารณาทวนเข้ามา มาเห็น หาทั้งตับทั้งปอดเอ้ย หน่วยตาอยู่นี่ตัว ไห้งานๆ เคยหานี่วะ เอาโทรศัพท์ ถือโทรศัพท์มานะ ใส่ไปในถุงเสื้อ ใส่ไปใส่มาอะ เฮ้อ เอ้า โทรศัพท์ข่อยหาย ผู้ใดเอาโทรศัพท์ข่อยไปทีนี้ ด่าผัว เมื่อกี้ถืออยู่นี่ เจ้าเอาโทรศัพท์ข่อยไปบ่ ด่าผัว ด่าเมียบ้าง ด่าลูกหลานบ้าง ผู้ใดเอาโทรศัพท์ไป เมื่อสักครู่ไว้อยู่นี่ ผู้ใดเอาไป ด่าเขาหมดบ้าน เครียดหลาย โกรธหลาย สูนหลาย เดี๋ยวข่อยจะหนีออกจากบ้าน คันจับได้ผู้ใดเอาไปเนี่ย เดี๋ยวจะมาจัดการ ข่อยบ่อยู่แล้วบ้านหลังนี้ ซังหลาย มีแต่ขี้ขโมย ขนของเก็บเสื้อผ้าใส่กระเป๋าเรียบร้อย ขึ้นรถแล่นกลับบ้าน ก็เลยบ่มีแนวเฮ็ด เอามือล้วงกระเป๋าเสื้อเจ้าของเล่น เฮ้ย อิหยังนี่ ห่ามึงเอ้ย ทิ้งครอบครัวแล้ว เพิ่งมาพ้อเจ้าของเอาไว้ในถุงเสื้อ ไห้งากๆ เลย จะกลับไปก็กลับบ่ได้แล้ว เสียศักดิ์ศรี หนีออกจากบ้านแล้ว ย้อนเจ้าของลืมโทรศัพท์ไว้ในกระเป๋าเสื้อ จิตก็เช่นเดียวกัน พวกเฮามีจิต แต่เฮากลับไปแสวงหาความพ้นทุกข์ข้างนอก จิตคือธาตุบริสุทธิ์ บ่มีทุกข์เลยธาตุตัวเนี้ย บ่มีรูปร่าง เฮากลับไปอาศัยรูปร่าง แสวงหาธาตุที่บ่มีรูปร่าง เฮาอาศัยจิตเพื่อเที่ยวแสวงหาจิต อาศัยความบริสุทธิ์เที่ยวปรุงแต่งหาความบริสุทธิ์ เข้าใจตรงนี้บ่ เฮาคือความบริสุทธิ์ กลับไปอาศัยการปรุงแต่งที่บ่บริสุทธิ์ เพื่อค้นหาความบริสุทธิ์ มันจะไปค้นหาพ้อไหน มันอาศัยสิ่งปรุงแต่งไปแล้วอะ อาศัยร่างกายไปแสวงหาธรรมเสีย มันจะไปพ้อธรรมได้ไหน อันนั้นอาศัยการปรุงแต่งไปแล้ว อาศัยรูปไปเรียบร้อยแล้ว อาศัยนาม คืออาศัยความสงบ ปีติ ความสุข อาศัยการปรุงแต่งฝ่ายกุศล เพื่อเที่ยวแสวงหาธาตุบริสุทธิ์ มันจะไปพ้อธาตุบริสุทธิ์ได้ไหน เมื่อตัวเองอาศัยการปรุงแต่ง อาศัยนามแล้วเนี่ย จะไปหาธาตุบริสุทธิ์ได้ไหน อาศัยรูป จะไปหาธาตุบริสุทธิ์ได้ไหน เพราะรูปและนาม มันบ่เคยมีตัวตนอยู่จริง และทั้งหมดนี่เกิดขึ้นมาจากธาตุบริสุทธิ์ มีสิ่งเดียวคือที่เฮาจะกลับคืนบ้านของเฮาได้ กลับคืนสู่ธาตุบริสุทธิ์เฮาได้ คือการเห็นว่ารูปนี่บ่แม่นเฮา เมื่อบ่แม่นเฮา เฮาก็บ่ได้อาศัยมันอีกต่อไป เห็นว่านามก็คือความคิดที่เว้าอยู่เนี่ย มันบ่แม่นความคิดเฮา บ่แม่นเสียงเฮา เป็นอาการ ด้วยการตื่นรู้เห็นได้ว่ามันคิดอยู่ตลอด มันคิดอยู่มันมื้อมันคืน เห็นได้บ่นี่ง่ายๆ แค่เนี้ย เอิ้นว่าสติปัฏฐาน การตื่นรู้อยู่ภายในจึงเป็นทางสายเอก ทางสายเดียวเป็นไปเพื่อมรรคผลนิพพาน เข้าใจบ่เนี่ย แค่เห็นให้ได้ว่าเจ้าของคิด พระอาจารย์เห็นความคิดตุ่ม วินาทีนั้นเนี่ยหมดสิ้นสงสัยในมรรค ร่างกายทุกอย่างโลกไปเนี่ยหายหมดอะ บ่เหลือหรอก ตอนนี้ก็บ่มีเนี่ย เฮาให้ค่าว่ามันมีเนี่ย แม่นจับอยู่เนี่ย มันก็บ่รู้สึกว่า มันบ่แม่นบ่รู้สึก มันก็รู้สึกคือเก่านั่นแหละ หากมันบ่สามารถให้ค่ามันเป็นอิหยังได้แล้ว มันเว้าคือเก่า หากมันบ่เชื่อเสียงเว้านี้แล้ว มันบ่ให้ค่าว่านี่คือคำเว้าแล้ว เพราะคำเว้านี่บ่มีโต มันบ่สามารถให้ค่าสิ่งที่บ่มีโตได้แล้ว นึกออกบ่ แต่เฮากลับเชื่อเสียงนี่ไปแล้ว ปานว่ามันมีโตอยู่จริงๆ กระบอกไฟฉายเชื่อว่าแสงเป็นตัวเองไปแล้วอะ มานี่ลูก มานี่ มานี่แล้ว มานี่ มานั่งนี่ มานั่งนี่มา มานั่งนี่มา ไปไหนอ่ะ ไม่มานั่งตัก ไม่มานั่งตักหลวงปู่ ไม่ต้องกลับหรอก บ้านหนูอ่ะ ย้ายมาอยู่ตรงนี้แล้ว นะ อาศัยเสียงสื่อสารกัน เห็นบ่ อาศัยเสียงสื่อสารกันนั่นนี่ เห็นได้บ่เนี่ย แล้วเสียงมันหายไปแล้ว ตอนนี้เสียงหายไปแล้ว เนี่ย นี่เสียงใหม่เกิดขึ้นมาอีกแล้ว สังเกตได้บ่ว่าทุกอย่างเกิดขึ้นในปัจจุบัน แล้วก็หายไปในปัจจุบัน มีแค่นี้แหละธรรมะ ปรากฏแล้ว สลายแล้ว ที่เหลือความทรงจำล้วนๆ เข้าใจได้บ่ เฮาเอาธูปมาก้านหนึ่ง เอาไฟจุดธูป ไฟก็ไหม้เคลื่อนตัวไปเรื่อย ไฟนี่คือปัจจุบัน ไหม้ธูปไปเรื่อยนะ แต่เฮากลับเล่นกับขี้ธูป โง่วะ ไฟที่มันเป็นปัจจุบันอยู่ตลอด ปัจจุบันมันเคลื่อนตัวตลอดเนี่ย เนี่ยปัจจุบันเนี่ย เนี่ยปัจจุบันมีตลอดเลย แต่เฮากลับเล่นกับขี้ธูป โง่วะ ปัจจุบันอยู่กับเฮาตลอด มันแสดงอาการแล้วก็หายไปตลอด เนี่ย เสียงเนี่ยแสดงอาการอยู่เนี่ย แล้วมันก็หายไปแล้วเนี่ย ผู้ใดเว้า จัก บ่มีแล้ว เฮาลองเหยียบในความว่างๆ มันเป็นเหยียบ ใส่รอยเท้าเฮาอยู่ไส รอยเท้าบ่มีเลย ลองเอามือแปะความว่างข้างหน้าเบิ่ง เอ๊ะ ฝ่ามือก็บ่มี รอยฝ่ามือ รอยเท้าเฮาบ่มีในความว่างๆ เลย แต่ว่าเฮา ตอนที่เฮาสัมผัสอยู่เนี่ย มันมีฝ่ามืออยู่ตรงนี้แหละ เอ๊ะ แล้วมันหายไปไสแล้ว จิตเฮาคือเนื้อธาตุว่างเปล่าอันบริสุทธิ์ เป็นเนื้อธาตุนะ มันบ่แม่นว่างเปล่าบ่มีหยังนะ ทุกสรรพสิ่งอาศัยอยู่ในเนื้อธาตุทั้งสิ้น อนันตจักรวาลถูกสร้างขึ้นมาจากเนื้อธาตุต้นกำเนิดอันบริสุทธิ์นี้ สร้างเป็นพลังงานขึ้นมาก่อน แล้วพลังงานนี้ก่อตัว เหนี่ยวตัว ก่อตัว รวมตัวเป็นเศษฝุ่น แล้วรวมตัวกันเป็นก้อนธาตุ เป็นดาว เป็นดวงอาทิตย์ แล้วก็เหนี่ยวนำกันอีก อยู่พอปานนี้แล้ว อากาศทั้งหมดนี่เหนี่ยวนำเป็นวงกลม มีจุดกึ่งกลาง แล้วมีรัศมีแห่งพลังงานเหนี่ยวนำกัน จิตเฮาเป็นธาตุต้นกำเนิดที่มีอิเล็กตรอน โปรตอน นิวตรอน อุปมา มันจะหมุนรอบเนื้อธาตุนี้เสมอ เพื่อเหนี่ยวนำให้ยึดเนื้อธาตุอื่น ยึดกันและกันเป็นกฎแห่งกรรม ดวงจิตดวงนี้สร้างอิเล็กตรอน โปรตอน นิวตรอน เหนี่ยวนำอยู่จั่งซี้ เนื้อธาตุอีกดวงจิตหนึ่งก็สร้างอิเล็กตรอน โปรตอน นิวตรอน เหนี่ยวนำอยู่จั่งซี้ เกาะกัน นี่ผัวข่อย นี่เมียข่อย นี่ลูกข่อย นี่พ่อข่อย เอาเข้าไปเปียง เป็นแค่ธาตุ แล้วก็เหนี่ยวนำกัน เกี่ยวข้องกัน ผูกมัดกัน คือจั่งสุริยะนี่กับระบบสุริยะนี่ ลองมาใกล้กันเบิ่งเปียง ฟึบ มันจะเริ่มเหนี่ยวนำกัน แล้วก็ชนกัน ฟึบ รวมเป็นหนึ่งเดียวกัน แล้วก็แตกละเอียดทั้งคู่ แล้วก่อตัวรวมตัวใหม่ขึ้นมา แล้วไปเจอระบบสุริยะตัวใหม่ก่อตัวรวมตัว แล้วก็ไหลมาเจอกันอยู่ในความว่างๆ นั่นแหละ สุดท้ายเหนี่ยวนำกัน ชนกัน ปะทะกัน เกิดการเหนี่ยวนำ ขั้วบ่เสมอกัน ตีกัน ระเบิดแตกละเอียดอีก กลายเป็นเศษฝุ่น ก่อตัวรวมตัวใหม่อีก อยู่ในความว่างๆ แห่งเนื้อธาตุนั้น สิ่งหมู่นี้เกิดขึ้นมาเพื่อแตกสลายอยู่ตลอด แต่ว่าเนื้อธาตุอันว่างเปล่าใสบริสุทธิ์นี่บ่เคยเป็นหยังเลย นั่นแหละจิตเฮา เฮานั่นแหละ เป็นทุกอย่างของอาการทั้งหลาย คล้ายๆ แผ่นดิน ยอมให้ทุกอย่างเกิดขึ้นมาและสลายอยู่เทิงแผ่นดิน จะคนดีคนชั่วเหยียบย่ำขี้เหยี่ยวเทิงแผ่นดิน แผ่นดินก็ทำหน้าที่แค่เพียงรองรับทุกอย่าง แต่ทุกอย่างกลับบ่เห็นคุณค่าของแผ่นดิน ความว่างเปล่าเป็นธาตุต้นกำเนิด เฮาบ่สนใจเนื้อธาตุตรงนี้เลย เฮาสนใจสิ่งที่เคลื่อนตัว เช่นวัตถุธาตุ เช่นความมืดความสว่าง เช่นพลังงาน พวกนี้มันเคลื่อนตัวอยู่ตลอด เคลื่อนตัวเพื่อแตกสลายอยู่ตลอด แต่เนื้อธาตุอันว่างเปล่าใสบริสุทธิ์นี่บ่เคยเคลื่อน เฮาบ่เคยสนใจ เฮาบ่เคยมาเรียนรู้สิ่งที่บ่เคยเคลื่อนนะ อันเป็นธาตุต้นกำเนิด จิตถูกหลงลืม เพราะความรู้ของสัตว์โลก เป็นความรู้ที่เกิดจากการปรุงแต่ง อันเกิดจากการเคลื่อนตัวของพลังงาน เสียงนี่เกิดจากการเคลื่อนตัวของจิตที่กระเพื่อมพวยพุ่งออกมา เคลื่อนผ่านกระแสประสาทสั่งให้ตะเบ็งเสียงผ่านลำคอออกมาเป็นเสียง นี่คือการเคลื่อนตัวของทุกอย่าง ร่างกายนี่เคลื่อนตัวอยู่ตลอดทุกขณะจิต เซลล์ทุกเซลล์เคลื่อนตัวอยู่ตลอด ความคิดปรุงแต่งเคลื่อนตัวตลอด มโนภาพ อารมณ์ ความจำ อาการรู้เคลื่อนตัวปรุงแต่งอยู่ตลอด แต่สิ่งที่บ่เคยเคลื่อนเลย บ่เคยไป บ่เคยมาอยู่ตลอด กลับบ่สนใจ นั่นแหละจิต พวกเฮามองเห็น พวกเฮามองเห็นพระอาจารย์ แต่เฮากลับมองบ่เห็นความว่างๆ ที่อยู่ต่อหน้านี้ เห็นบ่ เฮาฮู้ว่ามีความว่างระหว่างลูกตาพวกเฮามาหาพระอาจารย์นี่ มันมีความว่างอยู่ตรงนี้ เฮารู้ แต่มันมองบ่เห็น มองปุ๊บจะเห็นรูปทันทีเลย แต่จิตเฮารู้ว่ามีความว่างอยู่ตรงนี้ นั่นแหละ มันเป็นอันเดียวกัน จิตเฮากับเนื้อธาตุตรงนี้เป็นเนื้อเดียวกัน มันรู้ถึงกันได้หมดเลยจิตเฮา เมื่อเฮาปรุงแต่ง สมมุติว่าเฮาเริ่มคิด เริ่มนึก เริ่มปรุงแต่ง เริ่มไหลไปกับอารมณ์ เริ่มถือครองเฮาเป็นมนุษย์ นั่นแหละ เฮากำลังแสดงโตขึ้นมาแล้ว เฮามีตัวตนอยู่ตรงนี้นะ ดวงจิตที่เป็นเจ้ากรรมนายเวร เมื่อเห็นกระแสปรุงแต่งของเฮาปุ๊บ มันจะมาถูกเหนี่ยวนำแล่นเข้ามาแล้วก็เล่นงานเฮาทันที หนีมันบ่พ้นหรอก หนีเจ้ากรรมนายเวร ตราบใดก็ตามที่เฮายังอาศัยการปรุงแต่ง นั่นคือเฮากำลังแสดงตัวว่าฉันอยู่นี่ มาสิ คล้ายๆ กับเฮาอยู่ในความมืดเนี่ย เฮาจะสามารถที่จะเคลื่อนตัวได้ เฮาต้องส่องแสงออกไป อุปมานะ เฮาพอส่องแสงออกไปเพื่อเฮาจะได้ปรุงแต่งได้เต็มที่ พอส่องแสงออกไปสว่างจ้าไปแล้ว นั่นหมายความว่าไง เฮาก็ได้กำลังแสดงตัวแล้วว่าเฮาอยู่ตรงไหน เจ้ากรรมนายเวรที่อยู่ในมุมมืดที่เขาบ่เคยเห็นเฮามาก่อน เฮ้ย แสงนั่นจำได้ บักนั่นตัวนี้ อีนั่นตัวนี้ ว้าย มันแล่นไปหาทีละเหนี่ยวนำไปหาเลย พวกเอิ้นว่าเจ้ากรรมนายเวรบ่ พระอาจารย์เอิ้นว่าเป็นกระแสธรรมชาติที่มันยึด เฮายึดเจ้า เจ้ายึดเฮา ข้อยฮักเจ้า ข้อยมักพ่อมักแม่ ฮักพ่อฮักแม่ ฮักภรรยา ฮักลูก ฮักกันเข้าไปเพียง นั่นกระแสแห่งการยึด ซังกันก็เป็นกระแสยึด ซังเป็นกระแสลบ ฮักเป็นกระแสบวก เหนี่ยวนำทั้งคู่ ทุกครั้งที่โปรตอนเคลื่อนตัวจะเกิดสนามพลังยึด ทุกครั้งที่นิวตอนเคลื่อนตัว อิเล็กตรอนเคลื่อนตัวจะเกิดพลังยึด อิเล็กตรอนจะเกิดพลังขั้วลบ โปรตอนจะเกิดพลังขั้วบวก มันยึดทั้งขั้ว เข้าใจบ่เนี่ย เฮาบ่แม่นมนุษย์ พระอาจารย์กำลังพูดถึงจิตและอาการจิต คันเฮาเข้าใจว่าเฮาบ่แม่นมนุษย์ เป็นเพียงธาตุตัวหนึ่งที่กำลังอาศัยอาการ และก็หลงให้ค่ารูป คันเข้าใจโดยการเห็นอาการนี้ได้ว่ามันรู้เองเนี่ย ห้ามได้ยิน ห้ามได้ยิน ห้าม เห็นบ่ มันรับรู้แล้ว เห็นได้บ่ ง่ายๆ แค่นี้ มันรับรู้ของมันเอง คันง่ายๆ แค่นี้รู้บ่ได้เนี่ย บ่ต้องมาถามว่าบัวคุ้มใด 88 นี่ง่ายมากแล้ว มันรู้ของมันอยู่หมดปีหมดชาติ เห็นไหมว่ามันรู้ของมันเอง ลองย่างเข้าห้องส้วม ตอนที่คนในบ้านเขาบ่ต้องลากส้วมอะ ถ่ายเสร็จปุ๊บย่างออกอะ ลองย่างออกไปเบิ่งเปียง มันจะฮู้ทันทีเลย บอกว่าห้ามรู้ มันก็รู้ บอกไง อาการรู้เป็นอาการของจิต บ่แม่นจิต บ่แม่นเฮา บ่แม่นของเฮา เป็นอาการของจิต มันทำหน้าที่รับรู้ สังเกตเห็นได้บ่ อาการเนี่ยมันอยู่กับเฮาตลอด มันแสดงความจริงตลอดว่ามันบ่แม่นเฮา คันตื่นรู้เห็นอาการนี่ได้ มันรู้เองนี่ มันจะเกิดความรู้ตึ้งขึ้นมาเลย มันจะเกิดคำถามว่าเฮาอยู่ไส แล้วมันจะด่าตัวเองเลย หาทางตับทางปอดทางไตเลย มันบ่แม่นเฮาตัวนี้ น้ำตาไหล แล้วก็ขันจะระเบิดแตกละเอียดตึ้ง เฮาจะฮู้ว่าโลกธาตุแตกละเอียดเป็นไง โลกใบนี้จะบ่เหลือหยังเลย เหลือแต่ความบริสุทธิ์เพียวๆ ใสๆ กลืนไปทั้งจักรวาลธาตุ เฮาจะฮู้ว่าการบ่เกิดเป็นแบบนี้ มันจะเอาหยังไปเกิด เพราะว่ามันบ่มีหม่องเกิด ผู้เกิดก็บ่มี เป็นหยังคือบอกว่าบ่มีหม่องเกิด มันเห็นว่ารูปบ่แม่นรูปอีกแล้วอะ เห็นเสียงบ่แม่นเสียง เห็นอารมณ์บ่แม่นอารมณ์ เห็นมโนภาพบ่แม่นมโนภาพ เห็นความทรงจำบ่แม่นความทรงจำ เห็นอาการรู้บ่แม่นอาการรู้ เป็นเพียงธรรมชาติอย่างหนึ่งที่บ่สามารถอธิบายได้ว่ามันเป็นอิหยัง มันเป็นของมันอยู่ซั่นล่ะ เขาเป็นของเขาอยู่แบบนั้น เคยได้ยินคำนี้ว่า ตะกี้ก็บ่เข้าใจใหม่ๆ แม่มันอีหยังเนี่ย ได้แต่น้ำตาไหล เฮาอยู่ไส เฮ้ย อีหยังเนี่ย มันให้ค่าอิหยังบ่ได้จักอย่างเลย มันอีหยังวะเนี่ย โล่งไปหมดข้างใน มันบ่เข้าใจแรกๆ นี่ขั้นที่หนึ่งนะ เตรียมบ่เกิดอย่างเดียวขั้นเนี่ย คือเห็นว่าตัวเองคิด เอ้า ความคิดเองที่มันสร้างเรื่องทุกอย่าง แม่นแล้วมันหยังอะ บ่เข้าใจเลยใหม่ๆ อะ ฮู้แต่ว่ามันหายไปหมดเลย มันบ่สามารถให้ค่าอิหยังได้ ความรู้แบบนี้บ่เคยเกิดมาก่อนอะ ความรู้ที่เกิดจากการที่บ่ต้องอาศัยสมอง ความรู้ที่เกิดจากการที่บ่ต้องอาศัยความคิดปรุงแต่งเลย เป็นความรู้อันเกิดจากจิต ที่มันรู้ได้โดยธรรมชาติของตัวมันเอง จิตเป็นธาตุชีวิต เป็นชีวิตที่เรียนรู้ทุกอย่างด้วยธรรมชาติของมันเอง ต อนแรกๆ บ่เคยเข้าใจหรอก คิดว่าเป็นเฮามาโดยตลอด พอได้แจ้ง ศิโรราบ แล้วก็น้ำตาไหล โอ้ย มนุษย์เอ้ย จะเข้าใจได้ไง มนุษย์เอ้ย มันอาศัยความเป็นมนุษย์มันจึงเข้าใจบ่ได้ อาศัยความคิด จึงเข้าใจบ่ได้ อาศัยมโนภาพ อารมณ์ ความจำ อาการรู้ จึงเข้าใจธรรมนี้บ่ได้ ธรรมนี้ มันบ่ได้เข้าใจโดยอาศัยอายตนะ หรือรูปหรือนาม แต่มันสามารถเข้าใจได้ด้วยธรรมชาติของมันเอง เอิ้นว่าการถ่ายทอดจากจิตสู่จิต เวลาฟังธรรมะพระอาจารย์บ่ต้องไปใส่สมอง ทำโตเป็นขี้ไก่เดือน บ่ต้องมีสมอง กระดึบกระดึบกระดึบ มีแค่นั้นพอแล้ว เปิดเสียงมากระทบก็รู้ไป รู้ไป เข้าใจไป รู้ไป เข้าใจไป เข้าใจแค่ใดซ่างหัวมัน รู้ไป ทำงานไป ใช้ชีวิตกวาดบ้านถูบ้านไป ได้ยินบ้างบ่ได้ยินบ้าง ซ่างหัวมัน เข้าใจไปเรื่อย บ่โดน มันจะน้ำตาไหล โล่งระเบิดขึ้นมาบ่โดนเลย แล้วเฮาจะฮู้ว่า มันเกิดหยังขึ้น เป็นหยังมันจั่งเบาแท้ เอ้า มันเบาได้จั่งใดเนี่ย เบาย้อนกินข้าวหน่อยบ่ เบาย้อนข้อยนอนอิ่ม นอนอิ่มบ่ หรือว่าเบาย้อนกินยา มันหาคำตอบบ่ได้ดอก ฟังต่อไปเถอะ มันจะรู้สึกว่ามันเบา มันโล่ง มันบ่คิดคือเก่า มันจะเห็นความคิดง่ายแต่ข้างใน เห็นความคิดตลอดเลย มันจะเห็นความคิดอยู่ตลอดเลย ง่ายๆ ด้วย เห็นอารมณ์ง่ายๆ เห็นความคิดง่ายๆ เอ๊ะ เห็นแล้วคือจั่งบ่ทุกข์คือเก่า เห็นแล้วคือจั่งแล้วไป เอ้า คือจั่งดีแท้ เห็นแล้วก็แล้วไป เห็นแล้วแล้ว เอ๊ะ มันจั่งเป็นสิจิต มันบ่ไปเกาะ มันคิดคือเก่า แต่หังมันบ่เกาะแล้ว ฟังไปฟังมาน้ำตาไหล แล้วก็ระเบิด เบาลงบ่เหลือหยัง ฮู้แต่ว่ามันบ่เกิด มันหลุดออกมาจากอิหยังบางอย่าง มันหลุดออกมาเลย แล้วมันก็บ่เหลือหยัง หลุดออกมาได้ไงบ่รู้กัน บ่เหลือหยังแล้ว บ่เกิดแล้ว เนี่ยมันรู้ได้ด้วยจิต แต่คันมีปัญญามากกว่านี้ มันจะเกิดความรู้ขึ้นมาว่า อ๋อ ทั้งหมด พวกเฮาดันไปเล่นกับอาการปรุงแต่งนี่เอง ไหลไปกับความคิด มโนภาพ อารมณ์ ความจำ อาการรู้นี่เอง แหม มันเป็นเรื่องแค่นี้ตัวนี้ เป็นหยังมันยังโง่แต่เฮาแม่ง มันเกิดความรู้ขึ้นมาต่ออีก หลังจากที่เฮาฟังมากๆ จะละเอียดขึ้นไปกว่านี้มาก พระอาจารย์อธิบายธรรมะละเอียดยิบ บ่แม่นแค่เอาตัวเองรอด การพาดวงจิตทั่วสากลอนันตจักรวาลพ้นจากวัฏฏะ เป็นความรู้ที่ละเอียดกว่านี้ เฮาต้องฮู้ละเอียดต่อไป พระอาจารย์เว้าธรรมะไป 800 เทป เปรตพ้นทุกข์ได้เพราะรู้ ไปฟัง ฟังให้มากๆ ฟังจนกว่าเสียงจะดังอยู่ในจิตตลอด แล้วมันจะเป็นแบบที่พระอาจารย์บอก ใช้เวลาบ่โดน บ่เกิน 7 มื้อ บ่เกิน 7 เดือน คันเกิน 7 เดือนไปเนี่ย บ่ต้องมาถามเด้อ บัวกลุ่มใด ฟังต่อ บ่เกิน 7 ปี นี่สำหรับฮู้ครั้งแล้วแล้วนี่ เป็นเกิน 7 ปีอีก ฟังต่อไป ชาตินี้บ่เกิด บ่เกิด มันจะแจ้งตอนก่อนตายนี่แหละ โอ้ย สมมุติว่า 5 นาทีก่อนตาย มันจะนอนแบบ เฮ้ย ก็ยังบ่ทันได้จบเลย จะตายแล้วบ่ มันจะนอนไป นอนไป มันก็คิด โอ้ย เฮ็ดใดจั่งสิแจ้งในธรรม ขณะที่มันใกล้ตายแล้วนี่ ทุกอย่างมันเริ่มว่างหมดแล้วเด้ มันเริ่มพึ่งพาผู้ใดบ่ได้ พ่อแม่ญาติพี่น้องล้อมอยู่เต็มเตียงอะ ซ่อยเฮาบ่ได้ดอก หมอก็ซ่อยบ่ได้ ยาอิหยังก็ซ่อยบ่ได้ เพราะมันฮู้แล้ว กำลังจะหยุดทำงานแล้ว มันจะฮู้เลย แล้วมันจะบ่เหลือผู้ใดให้พึ่ง มันจะพึ่งตัวเองทีนี้ ตอนนี้แหละ มันจะบรรลุธรรม เป็นตอนที่เหตุปัจจัยทุกอย่างมันเริ่มพร้อมแล้ว ความรู้ทั้งหมดที่ฟังมาตลอดชีวิตอะ อาจจะโง่มาก โอเค เข้าใจ เข้าใจ เข้าใจบ่ เข้าใจเด้อ มันจะสั่งสมความเข้าใจอย่างละนิดละหน่อยนั่นแหละมา จนเหลือช่วง 5 นาที 2 นาทีสุดท้าย มันจะเริ่มรู้ว่า เอ้า บ่มีหยังพึ่งได้จักอย่าง เอ้า แล้วเสียงนี่เฮาพึ่งอิหยังซั่น เอ้า แล้วที่รู้นี่เฮาพึ่งอิหยังซั่น เอ้า มันบ่แม่นเฮา ตัวนี้มันจะเห็นชัดๆ เลยล่ะ บอกให้ ไอ้ตัวคิดตัวรู้มันจะแสดงให้เฮาเห็นเด่นๆ เลยล่ะ ตอนใกล้จะไปอะ เพราะตอนนั้นมันพึ่งพาผู้ใดบ่ได้ มันจะสงบมากแล้วนั่น แล้วมันจะมีเรื่องความคิดนึกอารมณ์ปรุงแต่งให้เฮาได้เห็นด้วย ให้เฮาได้เลือกเลยจะไปไสอะ เลือกเอา แต่ตอนนั้นน่ะ มันมีความรู้ที่สั่งสมจากการฟัง ที่บอกว่าให้ตื่นรู้ ให้สังเกตเบิ่งเปียง เสียงที่เว้าอยู่นั่นผู้ใด เห็นบ่ มันบ่มีตัวตนในความคิดนั่น ที่ฮู้อยู่นั่นผู้ใดรู้ เบิ่งเปียง เฮาอยู่ไส คำเว้าลักษณะนี้จะได้ยินจากเทปอาจารย์ทุกเทป มันจะฝังเข้าไปในเนื้อจิต เดี๋ยวมันจะตื่น ตอนวินาทีสุดท้ายที่มันพึ่งพาผู้ใดบ่ได้แล้ว มันจะฮู้ว่า อ๋อ หาทั้งตับทั้งไตทั้งปอดเลย มันบ่แม่นเฮานี่ มันจะระเบิดตุ้ม มันจะเสวยก่อนไปจากโลกมนุษย์ โอ้ย ผิวพรรณจะผ่องใสมากตอนไป ตอนแจ้ง มันจะฟอกทุกอย่างนะ แต่มันใช้เวลาฟอกน้อยมาก ใสเป็นแก้วบริสุทธิ์ กลับกลายเป็นธาตุบริสุทธิ์ดังเดิม จบ ใช้เวลาฟอกน้อยมาก คันเฮาแจ้ง สมมุติว่าเฮาแจ้งภายในเวลาปีนี้ คันนับแต่นี้ไปอีก 50 ปี หรือ 20 ปี เฮาเสียชีวิต มันจะฟอกร่างกายกระดูกเนี่ย ตั้ง 20 ปีนะ ธาตุบริสุทธิ์ มันจะฟอกให้ใสหมดแหละ เพราะว่ามันเป็นธาตุที่ใสมาก จิตเฮาเป็นธาตุใสมากๆ บริสุทธิ์มาก และมีพลานุภาพมาก เมื่อมันบ่ถืกความคิดปรุงแต่งปกคลุมมันแล้วอะ มันจะแผ่ความฟอกบริสุทธิ์เนี่ย ฟอกหมดทุกอย่างที่ใกล้มันน่ะ แม้แต่โรคภัยไข้เจ็บ มะเร็งเนี่ย มีคนที่หายมาแล้วหลายคนก็แล้วกัน หายขาดเลย บ่ต้องกินยา แต่หลายโรคก็ดีด้วย มันจะฟอกทุกอย่าง เพราะมันบ่คิดแล้ว บ่ทุกข์แล้ว เช่น โอ้ย ข้อยเป็นมะเร็ง ข้อยต้องตายแน่ๆ เลย ข้อยเป็นมะเร็ง ข้อยตายแน่ๆ ข้อยเป็นมะเร็ง ข้อยตายแน่ๆ ข้อยต้องตาย ข้อยบ่รอดดอก ข้อยเป็นมะเร็ง ข้อยเน่าหมดแล้ว ข้อยมีแต่มะเร็งเต็มไปหมดเลย ข้อยต้องตายแน่ๆ มะเร็งเกิดจากไส เกิดจากเจ้าแหละคิดอยู่นั่นน่ะ ก็ลองบ่คิด ก็ลองเข้าใจแบบนี้เพียง มันบ่ได้เป็นอิหยังจักอย่างหรอก มันคิด ข้อยบ่เล่นกับความคิดสักอย่าง แล้วข้อยก็บ่สนใจว่าข้อยเป็นอิหยังเลย บ่ได้สนใจว่านี่เป็นมนุษย์ด้วยอีกต่างหาก เมื่อบ่มีความเป็นมนุษย์ มันจะมีความเป็นมะเร็งมาจากไส เมื่อจิตมันบ่ถือครอง บ่สร้างกระแสแห่งการปรุงแต่งขึ้นมาฟอกโรคภัยไข้เจ็บขึ้น โรคพวกนั้นมันจะสลายไปโดยตัวของมัน มันจะมีแต่เนื้อธาตุบริสุทธิ์แผ่รัศมีความสว่างไสวใสนี่ฟอกร่างกาย พวกเฮาเป็นโรคสารพัด ย้อนเฮาเล่นกับความคิดปรุงแต่งบอก เนื้อธาตุบริสุทธิ์นี่จิต เนื้อธาตุเนี่ยมันจะสร้างกระแสปรุงแต่งตัวนี้ เป็นกระแสปรุงแต่งเพื่อเรียนรู้ แต่เฮากลับโง่ เรียกว่าอวิชชา กลับปรุงแต่ง ปรุงแต่ง คิด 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 นอนก็คิด นั่งก็คิด เฮ็ดหยังก็คิด จนนอนบ่หลับ จากเป็นคนที่เคยนอนหลับ ตอนนี้เป็นโรคนอนบ่หลับ โรคนอนบ่หลับเกิดจากไส เกิดจากคิด พอคิดมากๆ เข้าเกิดหยังเนี่ย ฮ้อน ปวดหัว โรคประสาทแดก เกิดจากไผ เกิดจากอิหยัง เจ้าของคิด บ่ได้เกิดจากผัว บ่ได้เกิดจากเมีย บ่ได้เกิดจากหนี้สินหรอก เกิดจากเจ้านั่นแหละ คิดอยู่นั่นแหละ โรคประสาทแดก โรคกระเพาะมาจากไสทีนี่ ก็เกิดจากคิด คิด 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 เครียด เครียดแล้วเกิดหยังขึ้น หลั่งน้ำกรด ระบบร่างกายล้วนหมดเลย เออเลอ น้ำกรดหลั่งออกมามากผิดปกติ ถูกกระแสแห่งการปรุงแต่งแผดเผาร่างกาย เช่น เมื่อนี่คือธาตุต้นกำเนิด นี่คืออิเล็กตรอน โปรตอน นิวตรอน เกิดการปรุงแต่ง เกิดความบ่สมดุลของธาตุ มันจะเกิดการเคลื่อนตัว ยิ่งปรุงแต่งมากเท่าใด ยิ่งเกิดกระแสปรุงแต่งแรงขึ้นเท่านั้น นี่คือกระแสไฟฟ้า กิดหยังขึ้น สนามแม่เหล็กจะแผ่ออกมหาศาลเลย เกิดหยังขึ้น แผดเผาทุกอย่างที่อาศัยอยู่ในนี้ ร่างกายถูกทำลาย รูปทั้งหลายเกิดจากพลังงานนี่ คือนามธาตุนี่สร้างขึ้นมา เพราะงั้นรูปทั้งหลายจะถูกทำลายด้วยนามธาตุนี่ ยิ่งปรุงแต่งมาก ยิ่งมีสารพัดโรคมากขึ้นเท่านั้น พวกเขาบอกว่า โอ้ย เป็นย้อนเจ้ากรรมนายเวร ไปให้พวกที่เขาเล่นฤทธิ์ทั้งหลายเลย เขาจะบอก โอ้ย เจ้ากรรมนายเวรมาหลายแท้ มันบ่หลายแต่มันคิดมันมือมันขึ้น มันบ่รู้เรื่องอะ มันบ่รู้จักด้วยว่าเจ้ากรรมนายเวรคือหยัง คิดเข้าไปเปียง คิดหลายๆ เด้อ พวกเจ้าจะอยู่บ่โดนดอก พวกเจ้าจะเป็นสารพัดโรคประสาทเลยล่ะ แต่เจ้าไปบอกว่า เขาเป็นโรคจิตบ่ เขาถูกผีอำบ่ เขาถูกเขาคุณไสยมนต์ดำบ่ ไปแล้ว ไปกันใหญ่แล้ว เข้าป่าเข้าโคกแล้ว บ่ได้เป็นหยังดอก เจ้าเล่นกับการปรุงแต่งอยู่ตอนนี้บ่ ทั้งครู ทั้งครอบครัว ปรุงกันเข้าไปเปียง คันเฮาเสีย คันเฮาคิด คิด โอ้ย คิด มีผีผู้หญิงมาอยู่บ้าน มันมาหลอกซุมื้อโลด เสียงฮ้องไห้อยู่ตลอดเลย โอ้ย เฮ็ดจั่งใดนี่ ผู้ใดมาอยู่เขาก็บ่เคยได้ยิน บ่เคยเห็น มีเจ้าของก็นอนคิดเอาเอง มีผีอยู่นี่ คิดหมดมื้อ คิดหมดคืน ย้านอยู่ผู้เดียว ให้เข้ากับชีวิตผู้ใดนั่น ข้อยมีเวรมีกรรม เจ้ากรรมนายเวรน่ะ บ่แม่นเจ้ากรรมนายเวร เจ้าอะไรคิดถึงแต่มันอยู่หั่นน่ะ คิดถึงแต่ผีผู้นั้นแหละ รู้จักความคิดบ่ คิดถึงเขา ซังเขา คิดที่ใดก็ซังแต่เขา ผ่านมา 8 ปีแล้ว ซังเขาคือเก่า เป็นบ้าบ่ พวกเจ้าเป็นบ้าบ่ ผ่านมาแล้ว 8 ปีแล้ว ยังคิดถึงเขา ยังโกรธ ยังเกลียดเขาคือเก่า ยังอาฆาตพยาบาทเขาคือเก่า ยังสาปแช่งเขาคือเก่า ผู้ใดเป็นวิปลาส เฮานั่นแหละ สัตว์โลก คิดถึง เอ้า เราได้เวลาแล้ว จะไปจะโมงเนาะ อ่ะ โอเค หมดเวลาแล้วพวกเรา อ่ะ กราบพระสามครั้ง อ่ะ ตั้งใจรับพร อันธรรมอันใด พรอันใด สัจจะอันใด อันเราทั้งหลายตั้งไว้ดีไว้ชอบแล้ว ขอพรนั้น ธรรมนั้น สัจจะนั้น จงสำเร็จดังจิตปรารถนาทุกประการเทอญ จงมีแต่ความเจริญ วิบากกรรมภัยอันตรายทั้งหลายทั้งปวง ขอจงสลายมลายสิ้นไป ด้วยองค์ความรู้แห่งปัญญานี้เถิด องค์ปัญญาใดอันพระพุทธเจ้าทั้งหลายได้รู้ได้แจ้ง ขอจงสำเร็จแก่พวกเราทั้งหลายทุกคนทุกท่านเทอญ สาธุ